ކުރުން 3.1. 4/2/2026/א(ژ). މަޖިލީހަށް ތައާރަފް ކުރަންޖެހޭ ބިލް 5.1. ސަރުކާރުގެ ފަރާތުން ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ގާނޫނު ނަންބަރު 31/79، ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އިބްތިދާއީ ބަހުސް 6.1. ސަރުކާރުގެ ފަރާތުން ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަލީ ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވަނީ 15 ޖޫން 2026ގައި ބޭއްވުނު 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ ދެވަނަ ޖަލްސާގަ. ބިލް ހުށަހެޅުމަށާ ޖަވާބުދާރީވެ ވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. ބިލްގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު އެ 15 މިނެޓު އެކުގައި ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ބޭނުންކުރުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލް ހުށަހަޅުއްވައި ދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރު ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ، އިތުބާރު ހިފޭ ސަލާމަތްތެރި އަދި ދެމެހެއްޓެނިވި ގޮތެއްގައި ޑިޖިޓަލްކޮށް ފޯރުކޮށްދެވޭ ޑިޖިޓަލް ގަވަރނަންސް ނިޒާމެއް ގާއިމުކުރުމަށާއި، ޑިޖިޓަލް ފާސްޓް ސިޔާސަތުގެ ދަށުން ދައުލަތުގެ ހިދުމަތްތަކާއި އިދާރީ ހިންގުން ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ބައްޓަންކުރުމަށްޓަކާ މޯލްޑިވްސް 2.0ގެ ނަމުގަ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ޕްރޮގްރާމް އެކަށައަޅާ، އެ ޕްރޮގްރާމް އަދި ޑިޖިޓަލް ގަވަރނަންސް ނިޒާމް ކަންކަން ވިލަރެސްކޮށް ހިންގުމަށްޓަކާ މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސްގެ ނަމުގަ ސަރުކާރުގެ އިދާރާ އުފެދުމަށާއި، އެ ނޫންވެސް ޑިޖިޓަލް ގަވަރނަންސާ ގުޅޭ ކަންކަން ކަނޑައެޅުމަށް ބޭނުންވާ ގާނޫނީ އޮނިގަނޑު ގާއިމްކުރުން. އިއްޒަތްތެރި ރައީސް، އިސްވެ ދެންނެވުނު ސަބަބުތައް ހާސިލްކުރުމަށްޓަކާ ހާސިލްވާނެ މަޤްޞަދުތަކަށް ބަލާލާއިރުގަ، ރައްޔިތުންނަށް އިސްކަންދީގެން ޑިޖިޓަލް ވަސީލަތްތައް މެދުވެރިކޮށް، ރައްކާތެރިކަމާ އިތުބާރާއެކު ދައުލަތުގެ ފެންވަރު ރަނގަޅު ހިދުމަތްތައް ފަސޭހައިން ލިބޭނެ މަގު ތަނަވަސްކޮށްދިނުން. ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނާ ގަވަރނަންސް ކަންކަން ވިލަރެސްކުރުމަށް ސަރުކާރުގެ އިދާރާއެއް އުފައްދާ، އެ އިދާރާގެ ޒިންމާތައް ކަނޑައެޅުން. ދައުލަތުގެ އިދާރާތަކުގެ މެދުގައި ރައްކާތެރިކަމާއެކު ޑޭޓާ ހިއްސާކުރެވޭނެ ޑިޖިޓަލް ނިޒާމެއް ގާއިމްކޮށް، އިތުބާރު ހިފޭ މަރުކަޒީ ދަފްތަރެއް އެހީގަ ސިސްޓަމްތައް އެކަތި އަނެކައްޗާ ގުޅުވާލުން. ދައުލަތުގެ ސިޔާދަތީ ބާރުވެރިކަން ހިފެހެއްޓުމަށްޓަކާ ސޮވަރިން ކްލައުޑް ނިޒާމެއް ގާއިމްކޮށް، މުހިއްމު ޑޭޓާތަކުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުން. ޑިޖިޓަލް ގަވަރނަންސް ހަރުދަނާކޮށް، ދައުލަތުގެ ހިދުމަތްތަކަށް ރައްޔިތުން ކުރާ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ ބޭނުންވާ މިންގަނޑުތަކާ އުސޫލުތައް ކަނޑައަޅާ، ގާނޫނީ ގޮތުން އެކަންކަން ހިނގާގޮތް މޮނިޓާކުރުން. އިއްޒަތްތެރި ރައީސް، މި ބިލް މުހިއްމުވާ ސަބަބުތަކަށް ބަލާލާއިރުގަ، މި ބިލް މުހިއްމުވަނީ ޑިޖިޓަލް އިޤްތިޞާދުތަކަށް ބަދަލުވުން، ދިވެހި އުފެއްދުންތަކާ ޚިދުމަތްތައް، ޚާއްޞަކޮށް ފަތުރުވެރިކަމާ މަސްވެރިކަމުގެ ދާއިރާ ދުނިޔޭގެ ކޮންމެ ތަނެއްގައި ހުރެގެން ވެސް ފަސޭހަކަމާއެކު ގަނެވިއްކުމުގެ ފުރުޞަތު މި ބިލްގެ ސަބަބުން ފަހިވެގެން ދިޔުމުގެ އިތުރުން، މިއީ ރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ބައިނަލްއަޤްވާމީ މާކެޓްތަކަށް ވަނުމަށް އޮތް އެންމެ ކުރު މަގު ކަމުގައި ވުމީ މި ބިލް މުހިއްމުވާ ސަބަބެއް ކަމުގައި ދެކެން. ޚިދުމަތްތައް ޑިޖިޓަލް ކުރުމުން ކަރުދާހަށް ކުރާ ހޭދަ ކުޑަވެ، އިދާރާތަކުގެ މެދުގައި މައުލޫމާތު ބަދަލުކުރުން އަވަސްވާން. މި ނިޒާމުގެ ސަބަބުން މަސައްކަތްތައް ހިނގާގޮތް ރައްޔިތުންނަށް ސާފުކޮށް ފެންނަން ހުރުމާއެކު، މުއައްސަސާތައް ޖަވާބުދާރީ ކުރުމަށް މަގުފަހިވެގެންދޭ. އަދި ޚިދުމަތްދޭ ފަރާތަކާ ލިބިގަންނަ ފަރާތަކާ ދެމެދު އޮންނަ ސީދާ ބައްދަލުވުންތައް މަދުވުމުން ކޮރަޕްޝަނަށް އޮންނަ ފުރުޞަތު ހަނިވެ، ހުރިހާ މުއާމަލާތެއްގެ ރެކޯޑު ބެލެހެއްޓޭނެ. މީގެ އިތުރުން ޑިޖިޓަލް ސޮޔާއި އޮންލައިން ހުއްދަތަކަށް ގާނޫނީ ބާރުވެރިކަން ގާނޫނުގެ ތެރެއިން ލިބުމަކީ މި ބިލް މުހިއްމުވާ ސަބަބެއް ކަމުގައި އަޅުގަނޑު ފާހަގަކުރަން. ޑިޖިޓަލް އޮނިގަނޑާއެކު ޚިދުމަތް ހޯދުމަށް މާލެ ކުރަންޖެހޭ ދަތުރުތައް ނިމުމަކަށް އައިސް، ފޯނުގެ އެހީގައި ކޮންމެ ރަށެއްގައި ހުރެގެން ވެސް ލުއި ފަސޭހަކަމާއެކު ޚިދުމަތް ހޯދުމުގެ ފުރުޞަތު ފަހިވެގެންދޭ. މީގެ ސަބަބުން ދަތުރުފަތުރާ ހުރުމަށް ހިނގާ ބޮޑެތި ޚަރަދުތަކާއި ވަގުތު ސަލާމަތްވެ، ރާއްޖޭގެ ކޮންމެ ސަރަހައްދެއްގައި ހުރި ރައްޔިތަކަށް ވެސް ހަމަހަމަކަމާއެކު އަވަސް ޚިދުމަތްތަކެއް ލިބިގެންދޭ. އަދި ސަރުކާރުގެ ޚިދުމަތްތަކަށް 24 ގަޑި ރައްޔިތުންގެ އަތްމައްޗަށް ލިބި، އޮފީސްތަކުގެ އިމާރާތްތަކަށް ބަރޯސާވާންޖެހޭ މިންވަރު ކުޑަވެގެންދާ ގޮތަށް މި ބިލް ފަރުމާކޮށްފައިވުމީ މި ބިލް މުހިއްމުވާ ސަބަބެއް ކަމުގައި ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބިލްގެ ތާރީހަށް ނަޒަރު ހިންގާލާއިރު، މި ބިލްގެ ތާރީހަށް ނަޒަރު ކުރާއިރު، ދިވެހިރާއްޖޭގެ އިދާރީ ހިންގުން ކަރުދާހާއި ގަލަމުގެ ޒަމާނުން ބޭރުވެ، ޓެކްނޮލޮޖީގެ ފުރިހަމަ ބާރުވެރިކަމާ ދިމާލަށް މިވަނީ މިސްރާބު ޖަހާފަ. 90ގެ އަހަރުތަކުގެ ސިޓީ ބިރީތަކާ ފައިލްތަކުގެ ބަދަލުގައި މިއަދު އީފާސްއާ ޖެމްސް ފަދަ ވަސީލަތްތަކުން ޚިދުމަތްތައް މިވަނީ ރައްޔިތުންނާ ގާތްކޮށްދީފަ. 2026 ވަނަ އަހަރު ހުށަހެޅިގެން މިދާ ބިލަކީ މިހާތަނަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް އެއްފަސްކޮށް، ޑިޖިޓަލް ވުމަށްޓަކާ ދައުލަތަށް މަޖުބޫރު ސިޔާސަތަކަށް ހަދާދޭ ތާރީހީ އިންގިލާބެއްކަން ޔަގީން. މިއީ ދެފުށް ފެންނަ އަވަސް އަދި ޒަމާނީ ސަރުކާރަކާއެކު ދުނިޔޭގެ ކުރިއަރާފައިވާ ޑިޖިޓަލް ގައުމުތަކުގެ ސަފަށް ރާއްޖެ އުފުލާލަދޭނެ ރަން ފާލަމެއްކަން ޔަގީން. އިއްޒަތްތެރި ރައީސް، މި ބިލް ފަރުމާކުރެވިފައިވާ ގޮތަށް ބަލާލާއިރު، ސަރުކާރު ފަރާތުން ހުށަހެޅޭ މި ބިލަކީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ އިދާރާތަކުން ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ޑިޖިޓަލްކޮށް، ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ދައުލަތުގެ ހިންގުމުގެ ނިޒާމް ހަރުދަނާކުރުމަށާ ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ޚިދުމަތް ލިބޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށްޓަކާ އެކުލަވާލެވިފައިވާ ގާނޫނެއް. އެގޮތުން ފުރިހަމަ ޒަމާނާ އެއްގޮތަށް ގާނޫނީ އޮނިގަނޑެއް ގާއިމްކުރުމަށްޓަކާ ހުށަހެޅޭ މި ބިލުގަ ޖުމްލަ އަށް ބާބު އެކުލެވިގެންވޭ. ބުނެވިދިޔަ އަށް ބާބުގަ ހިމެނިފަވަނީ 45 މާއްދާ. ފުރަތަމަ ބާބުގަ ހިމަނާފަ ވާނީ ތައާރަފާ މި ބިލުގެ މަޤްޞަދު. ދެވަނަ ބާބުގަ ހިމަނާފަ ވާނީ މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސްގެ ޚިދުމަތްތަކާ އެ ސަރވިސްގެ މަސްއޫލިއްޔަތުތަކާ ބާރުތައް. ތިންވަނަ ބާބުގަ ހިމަނާފަ ވާނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ އިޖްތިމާޢީ ނިޒާމް އަދި ސަރުކާރު ހިންގުމުގެ ދާއިރާ ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ބަދަލުކޮށް، މޯލްޑިވްސް 2.0ގެ ނަމުގަ ގައުމީ ޕްރޮގްރާމެއް ހިންގާނެ އުސޫލުތައް. ހަތަރުވަނަ ބާބުގަ ހިމަނާފަ ވާނީ ދައުލަތުގެ ޚިދުމަތްތައް ޑިޖިޓަލް ކުރާނެ ހަމަތައް. ފަސްވަނަ ބާބުގަ ހިމަނާފަ ވާނީ ސޮވަރިން ކްލައުޑް އިންފްރާސްޓްރަކްޗާގެ ހަމަތައް. ހަވަނަ ބާބުގަ ހިމަނާފަ ވާނީ ކުރެވޭ މަސައްކަތްތައް މޮނިޓާ ކުރުމާއި، ރިޕޯޓް ކުރުމާއި، ޑިޖިޓަލް ބަދަލުތައް އަންނަނީ ކިހާ މިންވަރަކަށްތޯ ބަލާ، އެކަންކަމުގެ ތަފްސީލީ ރިޕޯޓް ގަވާއިދުން ތައްޔާރުކުރަންޖެހޭ އުސޫލުތައް. ހަތްވަނަ ބާބުގަ ބަޔާންކޮށްފަ ވާނީ އެހެނިހެން ކަންކަމާ މާނަކުރުމުގެ ހަމަތައް. އެހެންކަމުން ބުނެވިދިޔަ އަސާސްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން މި ބިލް މި އިއްޒަތްތެރި މަޖިލީހަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 4 ގަޑިއިރު، އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 33 މިނެޓު، އެމްޑީޕީ 35 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލާނީ ސަރުކާރުގެ ފަރާތުން މިއަދު މި ހުށަހެޅުއްވީ ވަރަށް މުހިއްމު ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ޕްރޮގްރާމެއް މި ގައުމަށް ގެނުވާނެ ވަރަށް މުހިއްމު ބިލެކޭ. އެގޮތުން އަޅުގަނޑު އަދުގެ ސަރުކާރަށާ އަދި ބިލް ހުށަހެޅުއްވި މެމްބަރަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާ ފަދައިން މިހާރު މި ރާއްޖެ މި ވަނީ ވަރަށް ބޮޑަށް ޓެކްނޮލޮޖީގެ ތެރެއަށް ގޮއްސަ. އެހެންކަމުން ގާނޫނީ އޮނިގަނޑެއް ވަރަށް މުހިއްމުވެފައިވާ ދަނޑިވަޅެއް މީ. އެފަދަ ދަނޑިވަޅެއްގަ މިފަދަ ބިލެއް އައުން އެއީ ގައުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ވަރަށް ގިނަ ފުރުސަތުތަކެއް ފަހިވެގެން ދާނެ ބިލެއް ގޮތުގަ އަޅުގަނޑު މި ބިލް ފާހަގަކުރަން. އެގޮތުން ވިޔަފާރީގެ ތަފާތު ފުރުސަތުތައް ކޮންމެ މީހަކަށް ވެސް ފުޅާވެގެން ދާނެ. ކޮންމެ މީހަކަށް ވެސް ރަނގަޅު ގޮތުގަ، ހެޔޮ ގޮތުގަ ވިޔަފާރިކޮށް، އެ ވިޔަފާރިތައް ކުރިއަރުވަން ބާރަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން ފެނިގެން ގޮސްފަ އެބަވޭ ހަމަ މި ސަރުކާރުން ޕޭޕަލްގެ ޚިދުމަތް ތައާރަފް ކޮށްފަ ވަނީ. އެއީވެސް ވިޔަފާރިއަށް ހުޅުވުނު ވަރަށް ރަނގަޅު ދޮރެއްކަން ފާހަގަކުރަން. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި ސަލާމަތާ ރައްކާތެރިކަން ވެސް ލިބިގެން ދާނެ ބިލެކޭ މީ. ވިޔަފާރިތަކަށް ސަލާމަތާ ރައްކާތެރިކަން ލިބިގެން ދާނެ. އަދި އެހެނިހެން މުއާމަލާތްތަކަށް ވެސް މި ބަވަނަވެފައިވާ ދުނިޔޭގަ ވަރަށް މުހިއްމު ވަސީލަތެއް ހަގީގަތުގަ މި ޑިޖިޓަލް ވަސީލަތްތަކަކީ. އެހެންވީމަ އެގޮތުން ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން އަޅުގަނޑު ފާހަގަކުރާ އަދި ސަލާމަތާ ރައްކާތެރިކަން ލިބިގެން ދާނެކަން ފާހަގަކުރަން. ދެން ހަމަ އެގޮތަށް މި ހަގީގަތުގަ ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަވޭ ވަރަށް ކަރުދާސް ބޭނުންވޭ، އޮފީސްތަކުގަވެސް ވަރަށް ކަރުދާސް ބޭނުންކޮށް، މި ވަރަށް ގިނަ މުއާމަލާތްތައް ކުރެވެނީ ހަމަ ކަރުދާހުން. ކުރީގަ އަޅުގަނޑުމެން މި މަޖިލީހުގަ ވެސް ބިލްތައް ޕްރިންޓު ކުރެވިގެން މޭޒުމަތީގަ ބިލްތައް އަޅުގަނޑުމެން ކިޔާ ހަދަން. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މި ކޮމްޕިއުޓާއިން ކޮންމެ ބޭފުޅަކަސް ކޮންމެ މެމްބަރަކަސް ބިލްތައް ކިޔާލެވޭ. އެހެންވީމަ މިކަހަލަ ޒަމާނީ އިތުރު ވަސީލަތްތައް ވެސް ތައާރަފްވެގެން ދާނެ ބިލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ދެން އަދި އެންމެ މުހިއްމު ކަމަކަށް ފާހަގަކުރެވެނީ މި ކޮރަޕްޝަން ހުއްޓުވުމަށް ބާރަކަށް ވެގެން ދާނެ ހަގީގަތުގަ ވެސް މި ޑިޖިޓަލްކޮށް، އޮންލައިންކޮށް ހިދުމަތްތައް ބޮޑަށް ފުޅާ ކުރެވިގެން ދާވަރަކަށް ކޮންމެ ބޭފުޅަކަސް އެބޭފުޅެއްގެ ގޭގަ ހުރެފަވެސް ހިދުމަތްތަކަށް އެދެވޭނެ. މި އެއްވެސް އިތުރު މީހެއް މި މެދުވެރި ނުކޮށް، އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ ކޮރަޕްޝަނަށް ހުޅުވޭ ދޮރުތައް ބަންދުވެގެން ދާން ވަރަށް މުހިއްމު ކަމެއް މި އޮންލައިންކޮށް ހިދުމަތްތައް ލިބުމާ، އޮންލައިންކޮށް ފޯމްތައް ހުށަހެޅުމުގެ ފުރުސަތުތައް އޮތުމާ، އަދި މި ޒިންމާތަކާ، ވާޖިބްތަކާ މި ކަންކަން އަދާކުރުމުގަ އޮންލައިންކޮށް އެ ހިދުމަތްތައް ލިބެން ހުރުން އެއީ މި ވަރަށް މުހިއްމު ކަމެއް. އަދި ކޮރަޕްޝަނަށް ހުޅުވިފައިވާ ދޮރުތައް ބަންދު ކުރެވިގެން ދާނެ ކަމެއް. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ، މީ ނޫންތޯއޭ ކުރިއެރުމަކީ މިފަދަ ބިލްތައް ތައާރަފް ކުރެވި، ގައުމުގެ ހިންގުމުގެ ނިޒާމު އިތުރަށް ހަރުދަނާވެގެން ދިޔުން މީ ނޫންތޯއޭ ގައުމެއް ހިންގުމަށްޓަކާ ސަރުކާރަކަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު ހިދުމަތަކީ. އެހެމަ، އަދުގެ ސަރުކާރުން މިފަދަ މުހިއްމު ބިލްތައް ހުށަހަޅުއްވާތީ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެކަން ފާހަގަކުރަން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދަށް. بسم الله الرحمن الرحيم. السلام عليكم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން މި ބިލު ހުށަހަޅުއްވާ ދެއްވީތީ ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީއަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ބިލު މުހިއްމުވާ ސަބަބުތައް އަޅުގަނޑު ކުޑަކޮށް ޚުލާސާ ކޮށްލާނަން. މި ބިލް މުހިއްމުވަނީ ޑިޖިޓަލް އިޤްތިޞާދަކަށް ބަދަލުވުމުން ދިވެހި އުފެއްދުންތަކާ ޚިދުމަތްތައް، ޚާއްޞަކޮށް ފަތުރުވެރިކަމާ މަސްވެރިކަމުގެ ދާއިރާ، ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ހުރެގެން ފަސޭހަކަމާއެކުގަ ގަނެވިއްކުމުގެ ފުރުސަތު މި ބިލުގެ ސަބަބުން ފަހިވެގެން ދިޔުމުގެ އިތުރުން، މިއީ ރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ބައިނަލްއަގުވާމީ މާކެޓުތަކަށް ވަނުމަށް އޮތް އެންމެ ކުރު މަގު ކަމުގަ ވުމީ، މި ބިލު އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން ގޮސް، ގާނޫނަކަށް ވެގެންދާ ދިޔުމުގަ އެންމެހާ ދިވެހި ރައްޔިތުންނަށް ފަހިވެގެންދާ ދިޔުން އެއީ އަޅުގަނޑުމެން މިއަދު މި ދެކޭ ކުރިއެރުން. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ކުރީ ޒަމާނުގަ ސިޓީ ބިޓީ ބަދަލުކުރި ޒަމާނުގަ އަޅުގަނޑުމެން މިއަދު ހަމަ ގައިމުވެސް ދުނިޔެ ތަހުޒީބުވެ، ޓެކްނޮލޮޖީގެ އެހީގަ އަޅުގަނޑުމެން މިވަނީ އެތައް ހަރުފަތްތަކެއް ހުރަސްކޮށް ދުނިޔެ މިހިސާބަށް ކަޑަތުކޮށް އާދެވިފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ ގައިމުވެސް މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުނިޔޭގެ ތަހުޒީބީ ތަރައްގީގެ ތެރެއަށް މި ކުޑަކުޑަ ދިވެހި ރާއްޖެވެސް ވަދެވިގެން އަޅުގަނޑުމެން ކުރިމަގުގަ އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލުތަކަށް އެ މަގު ކޮށާ ފަހިކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑަށް ދަންނަވާލެވޭނެ ހަމަ ގައިމުވެސް ޚިދުމަތްތައް ޑިޖިޓަލް ކުރުމުން ކަރުދާހަށް ކުރާ ހޭދަ ކުޑަވެ، އިދާރާތަކުގެ މެދުގަ މައުލޫމާތު ބަދަލުކުރުން އަވަސްވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ބިލު މިހާ މުހިއްމުވަނީ. އަޅުގަނޑަށް ދަންނަވާލަން ކެރޭނެ ހަމަ ގައިމުވެސް މިއަދުގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މިފަދަ ބޮޑެތި މުހިއްމު ބަދަލުތައް ދުނިޔޭގެ ކުރިއަރާފައިވާ ގައުމުތަކާ އެއްހަމައިގަ ފައިތިލަ ސާބިތު ކުރުމަށްޓަކާ ދިވެހިންނަށް މި ފުރުސަތު ހޯދަވާ ދެއްވާތީ އަޅުގަނޑު ނިހާޔަތަށް ޝުކުރުވެރިވަން. ހަމަ އެއާ އެކީގަ ޓެކްނޮލޮޖީއަށް ބިނާވާ ސްޓާޓްއަޕްތަކަށް މަގުފަހިކުރުމާ ގޭގަ ތިބެގެން ކުރެވޭ މަސައްކަތްތަކާ ފްރީލާންސް ފުރުސަތުތައް އިތުރުކޮށް އާ އިންވެސްޓްމަންޓްތައް އުފެދިގެން އާލާވެގެން ދާނެ ކަމަށް މި ބިލްގެ ސަބަބުން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އޮންލައިންކޮށް ފައިސާ ދެއްކުމަށް ބޭނުންކުރާ ޕޭމަންޓް ގޭޓްވޭތަކާ ޑިޖިޓަލް ވޮލެޓްތައް ހަރުދަނާކޮށް، ސައިބަ ސެކިއުރިޓީ ކަށަވަރު ކުރުމާއެކުގަ މާލީ މުއާމަލާތްތަކަށް އޮންނަ އިތުބާރު ބޮޑުވެގެން ދާނެ ކަމަށް ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ހަމަ އެއާ އެކީގަ ރާއްޖޭގެ އުފެއްދުންތަކާ ޚިދުމަތްތައް ދުނިޔޭގެ އީ-ކޮމާސް ޕްލެޓްފޯމްތަކުގަ ވިއްކުމަށް ހުރި ހުރަސްތައް ނައްތާލާ، ދިވެހި ވިޔަފާރިވެރިންނަށް ބޭރުގެ ބާޒާރުތަކަށް ފުރުސަތު ފަހިވެގެން ދާނެ ކަމަށް ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، ރިސޯސް ޑުޕްލިކޭޓް ކުރުން ހުއްޓުމަކަށް މި ބިލްގެ ސަބަބުން ގެނެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ހަމަ އެއާއެކީގަ ޑިޖިޓަލް އައިޑެންޓިޓީގެ ކަށަވަރުކަން ބޮޑުވެގެން ދާނެ ކަމަށް ވެސް މި ބިލުގެ ސަބަބުން ގަބޫލު ކުރެވޭ. ހަމަ އެއާ އެކީގަ ޒާތީ މައުލޫމާތުތައް ރައްކާތެރި ކުރުމަށް އަޅުގަނޑުމެންނަށް އިތުރު ހިތްވަރެއް ލިބި، އަޅުގަނޑުމެންނަށް ކޮންމެ ދިވެހި ރައްޔިތަކަށް އޭގެ ކަށަވަރުކަން ލިއްބައިދޭނެ ކަމަށް މި ބިލުން ވަރަށް ޞަރީޙަ ޢިބާރާތުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް މި ބިލަކީ މިއަދު ދިވެހިރާއްޖެ މި ހިސާބަށް ކަޑައްތު ކުރަމުން އައިއިރުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތަކަށް މި ގާނޫނުގެ މައިގަނޑު މަޤްޞަދަކީ އަންނަނިވި ކަންކަން ހާސިލު ކުރެވޭ ގޮތެއްގެ މަތިން ދިވެހިރާއްޖޭގެ ޑިޖިޓަލް ގަވަނަންސްގެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މޯލްޑިވްސް 2.0ގެ ނަމުގަ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ޕްރޮގްރާމެއް ގާއިމުކޮށް، އެ ޕްރޮގްރާމުގެ ދަށުން ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ ނިޒާމު ހިންގޭނެ ގޮތް މަގުފަހި ކޮށްދިނުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ހުށަހަޅާފައިވާ ބިލެއްކަމުގައިވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނާ ބެހޭ ބިލެއް ހުށަހެޅިފަ މިއޮތީ. މިކަމުގެ ސަބަބުން ރާއްޖެ ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ ކުރަން ބޭނުންވާ މަސައްކަތުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެކަން ކުރަންތޯ މިއުޅެނީ ނޫނިއްޔާ އީ-ވޯޓިންއަށް ދާންތޯ މިއުޅެނީ؟ މީ އޮތް ސުވާލަކީ. އީ-ވޯޓިންއަށް ދިއުމަށްޓަކާ ހުށަހަޅާފައި ބިލެއް މި ބިލަކީ. މިއަދު އިތުރު އޮފީހެއް ހަދައިގެން މުވައްޒިފުން ނަގައިގެން ވޯޓުން ވައްކަން ކުރަން ހުށަހެޅިފައި ބިލެއް މީ. މި ސަރުކާރުން މިހާތަނަށް ހުށަހެޅި އެއްވެސް ބިލަކުން ރައްޔިތަކަށް ވި ފައިދާއެއް އެބަތަ؟ ގާނޫނު އެބަ ބުނޭ 2027 ވުމުގެ ކުރިން ނަރުދަމާޔާ ފެނާ މިގައުމުގަ އަޅާ ނިންމަން ޖެހޭނެ. އެކަން ކޮށްފިތޯ؟ ނުކުރޭ. އެހެންވީމާ، ކުރަން ހުރި ކަންކަން ނުކޮށް، ކުރަން މިއުޅެނީ ވަގު ވޯޓު އެޅުމުގެ ކަންކަން ކުރަން މިއުޅެނީ. އެކަން އަޅުގަނޑަށް ވަރަށް ސާފު. އެނޫން އެއްވެސް ކަމެއް ކުރާކަށް ނޫން މިއަދު މިއުޅެނީކީ. މި ބިލު ފާސްވީމާ ގާނޫނެއްގެ ދަށުން އީ-ވޯޓިންއަށް ގޮސް، ވޯޓުން ވައްކަން ކުރުމުގެ މަސައްކަތް ކުރުމުގެ މަރުހަލާ ހިނގަމުން މިދަނީ. ދުނިޔޭގެ ކަންކަން މީހުން ކޮށް އުޅެނީ އިޚްލާޞްތެރިކަމާ އެއްކޮށް ރަނގަޅު ނިޔަތުގަ. އެހެންނަމަވެސް މިގައުމުގަ މި ކުރަނީ ނާޖާއިޒް ފައިދާ ނަގާ، ކަން އޮތްގޮތް ނޫން އެހެން ގޮތަކަށް އޭތި އަނބުރާލުމަށްޓަކާ. އެގޮތަށް މުޅިން ކަން ކުރަމުން އައީ. މިއަދު ހުށަހެޅިގެން ދިޔަ ސިނގިރޭޓާ ބިލެއް، އެ ބިލު ހުށަހެޅިއިރުވެސް އަޅުމެން ބުނިން ތީ ރައްޔިތުންނަށް އުފުލޭވަރުގެ ތަކުލީފެއް ނޫނޭ. ތިކަން ނުކުރާށޭ. އެންމެ ފަހުން ކުރަން ވެގެން ޑަބްލިއުއެޗްއޯ އަންގައިގެން ސިނގިރޭޓު އަގު ހެޔޮ ކުރީ. މީ މިކަންކަން ހިނގާ ގޮތް އިއްޒަތްތެރި ރައީސް. އެ ބިލު މަޖިލީހަށް ހުށަހެޅުނީމަ އެ ބިލަށް ބަހުސް ކުރައްވާނެ. މިހާރު ކުރިމަތީ ގޮތް ބިލުގެ ބަހުސްގަ ކުރިއަށް ވަޑައިގެން ދެއްވާނެ. އަޅުގަނޑަށް އެ ބިލް އެއޮތީ ހުށަހެޅިފަ، ރައީސަށް އެ ބިލް ހުށަނޭޅި ކަމުގަ ވިޔަސް. އަޅުގަނޑަށް އެޖެންޑާގަ އެބައިން އެ ބިލް. އެހެންވީމާ، މި ޑިޖިޓަލް އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވައްޗޭ. އެޖެންޑާ އޮތަސް މި ބަހުސަށް ހުޅުވާލީމަތާ އެ ބިލާ ބެހޭގޮތުން ބަހުސް ކުރައްވަން ވާނީ. ދެއްތޯ؟ އެހެންވީމާ، އެޖެންޑާގަ އޮންނަ ހުރިހާ ބިލަކަށް ވާހަކަ ދައްކާ ގޮތަކަށް ނޫން ފުރުސަތު މި އަރުވަނީ. އެވަގުތަކަށް ބަހުސަށް ހުޅުވާލާފަ އޮންނަ ބިލަކަށް ބަހުސް ކުރައްވާ ގޮތަށް އަޅުމެން ފުރުސަތު މި އަރުވަނީ. މި ޑަބްލިއުއެޗްއޯގެ ލަފާގެ މަތިން އަނެއްކާ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނަށް ދާން މިއޮތީ ތައްޔާރުވެފަ އިއްޒަތްތެރި ރައީސް. މީކީއެއް އަޅުމެންނަކަށް ގަބޫލު ކުރެވޭނެ ކަންކަމެއް ނޫން. އިހުލާސްތެރިކަމެއް ނެތް ސަރުކާރެއްގަ ކަންކަން ހިނގާ ދާ ގޮތް އަޅުމެން ކުރިމަތީގަ ފެންނަނީ. ކޮންމެ ދުވަހަކު ހެޑްލައިންގަ އަތްނުފޯރާ ބޮޑު ވައްކަމެއްގެ ވާހަކަ ނޫހުގައި އޮންނަނީ އިއްޒަތްތެރި ރައީސް. އެކަމުގެ ބޮޑު މައިގަނޑު އެތި ކުޅުމަށްޓަކާ މިއޮތީ އަނެއްކާވެސް މިތަނަށް ބިލެއް ވައްދާފަ. މިހާތަނަށް ވެއްދި ބިލަކުން ކުރިކަމަކުން ދިވެހި ރައްޔިތުންނަށް ވި ފައިދާއެއް ނެތް އިއްޒަތްތެރި ރައީސް. އެއްވެސް ކަމެއް ނުވޭ. ކަރަންޓު ބިލް އިންތިހާއަށް ބޮޑުވެއްޖެ، ފެން ބިލް ބޮޑުވެއްޖެ، ކާއެއްޗެހި ގަތުން އޮތީ އިންތިހާއަށް އަރާފަ. ޑޮލަރު މިއަދު 21 ރުފިޔާއަށް އަރަމުން އެދަނީ. އެހެންވީމާ، ރައްޔިތުންނަށް ދުއްޕާނާ އުނދަގުލާ މި ތަކުލީފު ޖެއްސުމަށްޓަކާ އަނެއްކާވެސް މިއޮތީ ބޭނުން ހާސިލްވާ ގޮތަށް މިތަނަށް ބިލެއް ހުށަހަޅާފަ. މި އެހެން ގައުމުތަކުން މިކަން ކުރަނީ ރަނގަޅަށް ފަސޭހަ ކުރުމަށްޓަކާ ކުރަނީ. އެކަމު މި ދަނޑިވަޅާ މި ވަގުތަށް ބަލާއިރުގަ ހަމަ 2028ގަ އޮންނަ ރިޔާސީ އިންތިހާބަށް އީ-ވޯޓިންއަށް ދިއުމަށްޓަކާ ހުށަހެޅިފައި ބިލެއް ނޫން އެހެން ގޮތެއް މީގެންނެއް އަޅުމެންނަކަށް ފެނިގެނެއް ނުދާނެ. އެކަން ކުރުމަށްޓަކާ މި ތައްޔާރުވަނީ. ސައްހަ ވޯޓެއް ނަގައިގެން އިނގޭ އިންތިހާބެއް ކާމިޔާބު ނުކުރެވޭނެކަން. އެހެންވީމާ، އީ-ވޯޓް އަޅުމަށްޓަކާ މި ބިލް ތައްޔާރުވެގެން މިއޮތީ ގާނޫނީ ފްރޭމްވޯކެއް އީ-ވޯޓިންއަށް ދާން ތައްޔާރު ކުރެވިގެން މިއައީ. ދެން މީގެ ދަށުން ހެދޭ ގަވާއިދުތަކުން ދެން ރާއްޖޭގަ އޮންނާނީ އީ-ވޯޓިން. ދެން އެ ހިސާބުން ވޯޓުން ވައްކަން ކުރެވެނީ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލް މި އިއްޒަތްތެރި މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ގައްދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ ހުށަހަޅާ ދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖެ މި ދުނިޔޭގެ މި ސަފުގަ ބަދަލުވަމުން މިދާ ދިޔުމަށް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ގެނައުމަށްޓަކާ މުހިއްމު އިސްކަމެއް ދެއްވައިގެން މި އިއްޒަތްތެރި މަޖިލީހަށް މިފަދަ ބިލެއް ފޮނުއްވައިދެއްވި ކަމަށްޓަކާ ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރައީސް، ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ނުވަތަ ޑިޖިޓަލް ރާއްޖެއަކަށް ރާއްޖެ ބަދަލުވުމުގެ މަސައްކަތް އަދި އެ ވާހަކަ ދެކެވެން ފެށީކީ މި ވެރިކަން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ގައުމުގެ ވަލިއްޔުލްއަމުރާ ހަވާލުވި ހިސާބަކުން ނޫން. މި ވާހަކަ ދެކެވެން ފަށައިފި ރައީސް މުޢިއްޒު މާލޭގެ މޭޔަރުކަމަށް ކުރިމަތިލީ ހިސާބު. އެމަނިކުފާނުގެ މާލެ ސިޓީ މޭޔަރުކަމުގެ މެނިފެސްޓޯގަ އޮންނާނެ ޑިޖިޓަލް މާލެ ސިޓީއެއްގެ ވާހަކަ. އެހިސާބުން އެ ތަޞައްވުރު އެމަނިކުފާނު ކުރައްވަން ފައްޓަވައިފި. އިއްޒަތްތެރި ރައީސް، މި ބިލަކު ނެތް، ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވިދާޅުވެ ދެއްވައިފި އީ-ވޯޓިންގ ވާހަކަ. މި ގާނޫނުގެ އެއްވެސް ތަނަކު އީ-ވޯޓިންއާ ގުޅޭ ވާހަކައެއް ނެތް. އެ އިތުރުފުޅު އެ ހައްދަވަނީ. ނިޒާމުގެ ތެރެއިން ވައްކަމެއް ކުރެވޭނެ ދޮރު ބަންދު ކުރަންޏާ ވަރަށް އަސަރު ކުރާނެ މި ބޭފުޅުންނަށް އިއްޒަތްތެރި ރައީސް. ހާއްސަކޮށް މިފަދަ މުހިއްމު ބިލެއް، ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން މި ބިލުން މައިގަނޑު ގޮތެއްގަ މިއުޅެނީ ދިވެހިރާއްޖޭގެ ކުރާ ވައްކަންތައް ހުއްޓުވަން. މި ބިލު ގާނޫނީ ބާރުވެރިކަން ދިނީމާ، ވަކިން ހާއްސަކޮށް އެމްޑީޕީ ކަހަލަ ބަޔަކު ކުރިއަށް އޮތް ޒަމާންތަކުގައި މި ގައުމުގެ ވެރިކަމަށް އައިސް އެމީހުން ކުރަމުން ގޮއްސަވާ ވައްކަންތައް ހުއްޓިގެންދާނެ. އެހެންވީމަ، ވަރަށް އަޑުގަދަކޮށް މިފަދަ ވާހަކަތައް މި އެބޭފުޅުން ދައްކަވަމުން ގެންދަވަނީ މިފަދަ ސަބަބުތަކާއެކު. އިއްޒަތްތެރި ރައީސް، މި ބިލުގަ މައިގަނޑު މިއޮތީ ފަސް އަސާސެއް. އެއީ، މުޅި ރާއްޖެ ޑިޖިޓަލް އިޤްތިޞާދެއް ބިނާކުރުމާ، ޑިޖިޓަލް މުޖްތަމަޢެއް ބިނާކުރުމާ، ދައުލަތުގެ އިދާރާތަކުގެ މެދުގަ ޑޭޓާ ހިއްސާކުރުމާ، ކަރުދާހާ ނުލާ ރާއްޖެ ބިނާކުރުމާ، އަދި ގާނޫނީ ބާރުވެރިކަން މި ނިޒާމަށް ދިނުން. މީގެ މައްޗަށް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ހާއްސަކޮށް މާލޭގެ މޭޔަރު ކަމަށް ވަޑައިގަތުމުގެ ކުރިން ޢަބްދުލް ޣަފޫރުމެން ދާނީ ދަރިން ލިބުނީމަ ކަރުދާސް ބޮނޑިއެއް ހިފާ މާލެ ސިޓީ ކައުންސިލަށް ދަރިފުޅުގެ އުފަންދުވަހު ރަޖިސްޓްރީއާ ސެޓްފިކެޓް ހައްދަން. އެމަނިކުފާނު މޭޔަރަކަށް ވުމާ ހިސާބުން ޑިޖިޓަލް މާލެ ސިޔާސަތުގެ ދަށުން ގޭގެ ސިޓިން ރޫމުގަ އިނދެގެން ޑިޖިޓަލީ އަންނާނެ އެކުއްޖާގެ އުފަންދުވަހު ސެޓްފިކެޓާ ރަޖިސްޓްރީ. މާލޭގެ ގޯތިގެދޮރުގެ ފަތްފުށްތައް ހުރީ ކަރުދާހުގަ. އިއްޒަތްތެރި ރައީސް، ރައީސް މުޢިއްޒު މާލެ މޭޔަރުކަމަށް ވަޑައިގަތުމުގެ ކުރިން އެންމެ ފުރަތަމަ ހެއްދެވި ގޮތަކީ އެ ޑޭޓާތައް ސްކޭން ކުރެވި ރައްކާކުރީ. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ޓްރާންސްފޮމޭޝަން ފެށިއްޖޭ ރައީސް މުޢިއްޒުގެ މޭޔަރުކަމާ ހިސާބު. އެހެންވީމަ، މިހާރު މިއުޅެނީ އިއްޒަތްތެރި ރައީސް ފެށިގެން ގޮއްސި، ހާއްސަކޮށް ސިއްހީ ދާއިރާ ޑިޖިޓަލް ވެ، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެއް ވުޒާރާ އަނެއް ވުޒާރާއިން ހޯދާ ހިދުމަތްތައް ޑިޖިޓަލް ވަމުން މިއޮއް ގެންދަނީ. އިއްޒަތްތެރި ރައީސް، މީގެ 10 އަހަރު ކުރިން ނުވަތަ 5 އަހަރު ކުރިން އަޅުމެން ބޭނުންކުރަމުން ގެންދިޔަ ޕެންޑްރައިވް މިހާރު އަޅުމެންގެ ކިބައިން ނެތެމުން އެބަދޭ. ދުނިޔެ ބަދަލުވަމުން މި އަންނަނީ. ފްލޮޕީ އަޅުމެން މީގެ ކުރިން ގެންގުޅުނު ނެތް މިހާރު. އަޅުމެން ހަނދާނެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ސީޑީ މީގެ 5 ވަރަކަށް އަހަރު ކުރިން ރައިޓް ކުރަނީ ސީޑީއަށް މައުލޫމާތު. މިއަދު ނެތް. ބަދަލުވަމުން ދުނިޔެ މި އަންނަނީ. އެހެންވީމަ ބަދަލުވާންޖެހޭނެ ޢަބްދުލް ޣަފޫރުމެން. މިކަހަލަ ބޭބޭފުޅުން އެބަ ޖެހޭ މި ޒަމާނީ ގޮތްތަކަށް ބަދަލުވާން. އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއްގެ ނަންފުޅު ވިދާޅުވަންޏާ ދާއިރާގެ ނަން ވިދާޅުވެފަ އިއްޒަތްތެރި މެމްބަރުގެ ނަން ވިދާޅުވާނެ. ރައީސް، މި ގާނޫނުގެ ނެތް ވާހަކައެއް ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަފޫރު ވިދާޅުވީމަ، ޢަބްދުލް ޣަފޫރު ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރުން އަހުލުވެރިވާންވީ މި ޑިޖިޓަލް ރާއްޖެއަށް. އޭރުން ހަގީގަތުގަ އަޅުމެން އެންމެން ހާސިލް ކުރަން މި ބޭނުންވާ މަގްސަދު ހާސިލް ވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އިންސާނުންގެ ދައުރު މަދުކުރަން ޖެހެނީ ޕްރޮކިއުމަންޓް ނިޒާމުގަ. އިންސާނުންގެ ދައުރު މަދުކުރީމާ ވައްކަން މަދުވެގެން ދާނެ. ދިވެހިރާއްޖެ 2.0 ސިޔާސަތު ތަންފީޒު ކުރަމުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، އެމަނިކުފާނުގެ އެންމެ ބޮޑު ބޭނުމަކީ ދިވެހިރާއްޖޭގަ މި ހިނގާ ކޮރަޕްޝަނާ ފަސާދާގެ ކަންކަން ނިމުމޭ. އެކަން ނިމިގެން އަންނަނީ ގާނޫނީ ބާރުވެރިކަން މި ބިލަށް ދިނީމަ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށްވެސް ނޭނގެ ރައީސް ޔާމީންގެ އެކައުންޓުގަ ހުރި އަދަދު މީގެ ކުރިން. އެކަމަކު، ގާނޫނީ ރައްކާތެރިކަން އޭރު ދެވިފަ ނެތީމަ ފުލުހުންގެ ތެރެއިން ލިބުނު ސްޓޭޓްމަންޓަކުން އެނގުނީ 400 އެއްހާ މިލިއަން ރުފިޔާ އެމަނިކުފާނުގެ އެކައުންޓުގަ. އަޅުގަނޑުމެންގެ ސިއްސައިން ދިޔަ. އެހެންވެ، މިކަހަލަ ކަންކަން ނުވާނެ ގޮތަށް ތަރުތީބުވާން މި ޖެހެނީ. އެއީ މި ގާނޫނުގެ މައިގަނޑު ބޭނުމަކީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މީގެ ކުރިން މި އެމްޑީޕީ ވެރިކަންތަކުގަ ހިނގާ ކަންތައްތަކުގެ ވާހަކަ މި ދެންނެވީ. މި ބޭފުޅުން ވެރިކަމާ އައިޖީއެމްއެޗަށް ދައްކާ ދިވެހި ރައްޔިތު މީހާގެ މައުލޫމާތު އޮންނަނީ ލީކުވެފަ. ދިވެހި ފުލުހުންގެ އިދާރާގަ އޮންނަ ރައްޔިތު މީހާ ދޭ ސްޓޭޓްމަންޓް އޮންނަނީ ލީކުވެފަ. މީ އަބަދުވެސް އެމްޑީޕީ ވެރިކަމަށް އައީމާ ހިނގާ ކަންކަން. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނުގެ ތެރެއިން އިއްޒަތްތެރި ރައީސް، މި ދެ ގާނޫނު ވަކިން ހާއްސަކޮށް، ޒާތީ މައުލޫމާތު ރައްކާތެރިކުރުމުގެ ބިލާ، ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ބިލު، މި ދެ ބިލު އެކުއެކީގަ ފާސްވެގެން ދިޔައިމަ ހަގީގީ ޓްރާންސްފޮމޭޝަންއަކަށް ދިވެހިރާއްޖެ ބަދަލުވަނީ. ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ހަގީގީ މާނާގެ އޭގެ ފޮނިމީރުކަން ދިވެހި ރައްޔިތުންނަށް ލިބިގެން މިދަނީ. އިއްޒަތްތެރި ރައީސް، މި ބިލު ރަނގަޅަށް ކިޔަންވީ އެމްޑީޕީ އިއްޒަތްތެރި މެމްބަރުން. މި ބިލަށް ވާހަކަފުޅު ދައްކަވާއިރު މީގެ މައިގަނޑު ބޭނުމަކީ ދިވެހިރާއްޖެ ބަދަލުވަމުން މިދާ ދުނިޔޭގަ ބަދަލުވަމުން، މުޅި ދުނިޔެ ބަދަލުވަމުން ދާއިރުގަ އިއްޒަތްތެރި ރައީސް ބޭނުންވަނީ ސްމާޓް ފޯނެއް. ސްމާޓް ފޯނަކަށް މުޅި ދުނިޔެ ބަދަލުވަމުން ދާއިރު އަޅުގަނޑުމެން ކަރުދާހުގެ ތެރޭ ތަތްވެފަ ތިބެން ވީތޯ؟ ނޫން. އަޅުގަނޑުމެންގެ ދަރިން މިއަދު އިންޓަނެޓާ ނުލާ ނޫޅެވޭ އިއްޒަތްތެރި ރައީސް. ދިވެހި އެކުދިން ގެންދާ ފޮތްތައް ބަދަލުވަމުން ދަނީ އައިޕެޑުތަކަށް އިއްޒަތްތެރި ރައީސް. މުޅި ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކަކުން އިންޓަނެޓް ލިބޭ ރައީސް މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވި ފަހުން. ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއް މިއޮއް އޭސީ ވަނީ. ޒަމާނީ ތައުލީމެއް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ހިނގާ ގޮތަށް ބަދަލުވަމުން ދާއިރުގަ އެމްޑީޕީ މި ވިސްނާ ބޯދާ ވިސްނުމުގަ އަޅުގަނޑުމެން ތާށިވެފަ ތިބެން ވީތޯ؟ މީ އަޅުގަނޑުމެން މިއަދު އުފެދޭ ސުވާލު އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި އިޝާރާތް ކުރީ މީގެ 10 އަހަރު ކުރިން ނުވަތަ 5 އަހަރު ކުރިން އަޅުގަނޑުމެން ބޭނުން ކުރަމުން ދިޔަ ބައެއް އާލާތްތައް ބަދަލުވަމުން ދިޔަ. ލޯ މަރާފަ ލޯ ހުޅުވާލާއިރަށް ބަދަލުވަމުން މިދަނީ ދުނިޔެ. ދާއިރު އަޅުގަނޑުމެން ކަރުދާހުގަ ތަތްވެފަ ތިބެގެންނެއް އަޅުގަނޑުމެން މި ހޯދަން ބޭނުންވާ ކުރިއެރުމެއް އިއްޒަތްތެރި ރައީސް ނުލިބޭނެ. މިއަދު މާލެ ސިޓީން ހޯދާ ހިދުމަތްތައް އިއްޒަތްތެރި ރައީސް ގޭގަ ތިއްބަވައިގެން ލިބޭނެ. މީގެ ކުރިން އަޅުގަނޑުމެން އެންމެންނަށް ގަބޫލު ކުރެވެނީ އުފަންދުވަހު ރަޖިސްޓްރީއާ އުފަންދުވަހު ސެޓްފިކެޓަކީ ހަމަ ކަރުދާހުގަ ނޫނީ އޮވެގެން ވާނެ އެއްޗެއް ނޫނޭ. އެހެންނަމަވެސް، އެ ބަދަލު ކުރުމުގެ ވިސްނުން ރައީސް މުއިއްޒު ހުންނެވީތީ އެމަނިކުފާނު ޑިޖިޓަލް މާލެ ސިޓީއެއްގެ ތަސައްވުރާއެކީ ވަޑައިގެން މުޅި މާލެ ސިޓީ ކައުންސިލް އެއޮތީ ޑިޖިޓަލް ކުރައްވާ. އެއީ އެމްޑީޕީގެ ކައުންސިލަރާ މޭޔަރުން އައިސް ކުރި ކަމެއް ނޫން. އެއީ ރައީސް މުއިއްޒުގެ ވެރިކަމުގަ ކުރެއްވި ކަމެއް. މާވެހި ޕޯޓަލް އުފައްދާ، އެ ޕޯޓަލްގެ ތެރެއިން ހުރިހާ ހިދުމަތްތަކެއް މާލޭގެ ރައްޔިތުންނަށް އަދި މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސް ލިބޭނެ މަގުފަހިކޮށްދިނީ ޕީޕީއެމްގެ އޭރުގެ ކައުންސިލުން ރައީސް މުއިއްޒު މޭޔަރަކަށް ހުންނަވައިގެން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންގެ ދަރިޔަކު ހޮސްޕިޓަލުން ވިހައިގެން ހޮސްޕިޓަލުން ބޭރަށް ނުނިކުމެ އުޅެނިކޮށް، ފޯނަށް އަންނާނެ އުފަންދުވަހު ރަޖިސްޓްރީއާ ސެޓްފިކެޓް އިއްޒަތްތެރި ރައީސް. އެވަރަށް ދިވެހިރާއްޖެ ބަދަލުވެއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސިކުނޑިތައްވެސް ބަދަލުވާންވީ، އަޅުގަނޑުމެންގެ މި ޒުވާން މުޖްތަމަޢު މާދަމާގެ މުސްތަގުބަލަށްޓަކާ ޑިޖިޓަލް ކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަދިވެސް އެހެން ފުރުސަތެއްގަ މި ބިލަށް އަޅުގަނޑު ވެސް ވާހަކަ ދައްކަން ބޭނުންވާތީ މިވަގުތަށް މެދުކަނޑާލާނަން. އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ، މިހާރު ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލް މި މަޖިލީހަށް ހުށަހެޅުއްވި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ ގައްދޫ ދާއިރާގެ. އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން ސަރުކާރު ފަރާތުން މިފަދަ ބިލެއް ހުށަހެޅުއްވީތީވެ. އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ތަފްސީލުކޮށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ބިލުގެ މުހިއްމުކަމާ މެދު ވާހަކަފުޅު ދައްކަވައިފި. ހަމަ އަޅުގަނޑަށްވެސް ފާހަގަކުރެވޭ ހަމަ ނުކުތާތަކެއް އެބަހުރި. މި ބިލު ގާނޫނަކަށް ވެގެން، މި ބިލު މިތަނުން ފާސްކޮށް ގާނޫނަކަށް ވެގެން ދާއިރު، މި ގާނޫނަށް ކިޔާނީ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންސް. މި ގާނޫނުގެ ދަށުން ރައްޔިތުންނަށް ލިބިގެން ދޭ ވަރަށް މުހިއްމު ގިނަ ކަންތައްތަކެއް މިހާރަށްވުރެ އަވަސް ސްޕީޑުގަ ފަސޭހަކަމާ އެއްކޮށް ކަންތައްތައް ކުރުމުގެ. ހަމަ މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން، ރާއްޖޭގެ އެކި އެކި މުއައްސަސާތަކުން ރައްޔިތުން ހޯއްދަވަމުންދާ ޚިދުމަތްތައް ކުންފުނިތަކުންނާ މި ޚިދުމަތްތަކަށް ބޭނުންވާ އެކި އެކި ޑޮކިއުމެންޓްސްތައް ވެސް މި ސާވިސްގެ ތެރެއިން ވަރަށް ފަސޭހައިން އެ ޑޮކިއުމެންޓަށް ހުށަހަޅައިގެން އަނެއް ޑޮކިއުމެންޓް ނެތިގެން އެ ރިޖެކްޓްކޮށް ތަންތަނަށް ފޮނުވާލުމުގެ ކަންތައްތައް ވެސް ތަންކޮޅެއް ކުޑަވެގެން ދާނެ، ޑިޖިޓަލް ވެގެން ދިޔައިމަ. އެ ދައުލަތުގެ ހުރިހާ މުއައްސަސާއެއް ހުންނާނީ އެ މުއައްސަސާއެއް އަނެއް މުއައްސަސާއެއް ގުޅިފަ. ދެން މިތާނގަ މި ފާހަގަ އެބަ ކުރައްވާ މި މުއައްސަސާ އުފެއްދުމުގެ ސަބަބުން ކަންތައްތައް ގޯސްވާނެ ކަމަށް. އަޅުގަނޑު ދަންނަވާނީ މި މުއައްސަސާ މި ގާނޫނަކަށް ވެގެން ދާއިރު، މި ބިލުގަ މިހިރަ ކަންތައްތަކަށް ބަލާލާއިރު، މި މުއައްސަސާ އުފައްދާ މިތާ ވެރިޔަކަށް މި އައްޔަން ކުރާ ބޭފުޅާއަކީ ވެސް ސިޔާސީ އެއްވެސް ހަރަކާތެއްގެ އެއްވެސް ޕާޓީއެއްގެ އެއްވެސް ކަމެއްގަ އުޅުއްވާފަވާ ބޭފުޅަކަށް ނުވާ، ވަރަށް ނަޒާހަތްތެރި ސާފު ބޭފުޅަކަށް ވާން ޖެހޭ ކަމަށް މި ގާނޫނު އެބަ ބުނޭ. އެންމެންނަށް ވެސް ހަމަ އެ ފެނިގެން ދާނެ އެކަން. އަދި ހަމަ އެއާ އެއްކޮށް އިއްޒަތްތެރި ރައީސް، ދައުލަތުން ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ތެރޭގަ މިހާރު ތައުލީމާ ސިއްހަތު މިއަށްވުރެ އަވަސް ރަނގަޅު ސްޕީޑެއްގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެވިގެން ދާނެ މިކަހަލަ މުހިއްމު ގާނޫނެއް ވުޖޫދަށް އައިސްފިއްޔާ. ހަމަ އާސަންދަ އެންސްޕާ ރައްޔިތުންގެ ޚިދުމަތްތައް މިހާރު ދުވަހުން ދުވަހަށް އެދިގެން އެއްފަހަރު، ދެފަހަރު، ތިންފަހަރު އެދޭ ތަންވެސް އެބަ އާދޭ. ބައެއް ކަހަލަ ޑޮކިއުމެންޓްސްތައް ހަމަނުވުމާ ބައެއް ކަންތައްތަކުގެ ސަބަބުން. މި ޑިޖިޓަލް ނިޒާމެއްގެ ދަށުން މިކަންކަން އިންތިޒާމްވެގެން ދިޔައީމަ ދައުލަތުގެ ހުރިހާ މުއައްސަސާތައް ޑިޖިޓަލް ވެގެން ދާއިރު ފަސޭހަކަމާ އެއްކޮށް ގާތުން ފަސޭހައިން ޚިދުމަތްތައް ރައްޔިތުން ލިބިގެން ދިޔުމުގެ ފުރުސަތު ހުޅުވިގެން އެބަދޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ މިކަހަލަ މުހިއްމު ބިލުތައް އައިމަ އަޅުގަނޑުމެންނާ ވާދަވެރި އެމްޑީޕީގެ ފަރާތުން މި ބިލްތަކަށް ވަކާލާތުކޮށް، މި ބިލްތަކުގެ ފައިދާތައް ވެސް ރައްޔިތުންނަށް ކިޔާދެވޭ. އެކަމަކު ކޮންމެ ފަހަރަކު މިކަހަލަ ބިލެއް ހުށަހަޅާއިރަށް މީގެ ތެރެއަށް ނުބާ ވިސްނުން، ރައްޔިތުންގެ ވިސްނުން ނުބާ ގޮތަކަށް އަނބުރާލަން މަސައްކަތް މި ކުރުމަކީ މީ ވަރަށް ވިޔާނުދާ ކަމެއް އިނގޭތޯ. މިކަންކަން އެބޭފުޅުން ނުކުރައްވާ، އެބޭފުޅުންނަށް ނޫނީ އެބޭފުޅުން ވިސްނުމުގަ މިކަންކަމުގަ ކަންކަން ނެތި، މިއަދު މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރުން މިކަން މިގޮތަށް ކުރައްވަން ފެއްޓެވީމަ، އެކަމާ މި ހިތްދަތިވެ، ނޫނީ ހިތަށް އަސަރުކޮށް، ނޫނީ ރައްޔިތުންނަށް ފަސޭހައިން ހިދުމަތެއް ލިބިދާނެތީވެ ބިރުން މި ދައްކާ ވާހަކަޔަކީ މީ އެއްގޮތަސް ބަލައިގަންނަ ވާހަކަ. ތަސައްރަފު ފުދޭ ބަޔަކު ވެއްޖިއްޔާ ކޮންމެ ވާހަކައެއް ދެއްކިސް އޭގަ ހުންނަން ޖެހޭނެ ހެއްކާ ގަރީނާ އޮއްޓަރު. މި ބިލުގަ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވެއްޖެ މީ އިންތިހާބަށް ނުފޫޒު ފޯރުވާ. މީގެ ނެތް އެކަހަލަ އެއްވެސް ވާހަކައެއް. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ސާފުކޮށް ވިދާޅުވި، އަޅުގަނޑު ވެސް ކިޔާފިން މިހާރު. އެ ހަމަ ޔަގީން ކުރުމެއް. އިންތިހާބާ ބެހޭ އެއްވެސް ކަމެއް މިއަކު ނެތް. އެ ވާހަކައެއް ނުވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން ކުރިއަށް އޮތްތަނުގައި ބާކީ ތިއްބެވި އެމްޑީޕީ މެމްބަރުން ވެސް މި ބިލު ރަނގަޅަށް ކިޔާ، މި ބިލުގަ ހުރި އެއްޗެއް ބައްލަވާފަ ވާހަކަ ދެއްކުން. އޭރުން ތާ މިއާއެކު ކުރިއަށް ދެވޭނީ. އަޅުގަނޑަށް ހަމަ އެކަނި އިއްޒަތްތެރި ރައީސް މި ބިލުން ފެންނަނީ މުޅިން ވެސް މި ޤައުމުގެ ކޮރަޕްޝަނާ ފަސާދަޔާ މިހިރަ ކަންތައްތައް މަދުކޮށް، މިކަންކަމުން އަޅުމެން ރެކި އެކިވާ ދައުލަތުގެ ފައިސާޔާ މުދަލާ މި ކަންކަން ވެސް ހަމަ ޑިޖިޓަލްގެ ނިޒާމުގެ ދަށުން ތަންކޮޅެއް ރަނގަޅަށް ބެލި. އަޅުމެންގެ އޮޑިޓުތަކާ އެއްޗެހި ނިޒާމުގެ ތެރެއިން ރަނގަޅަށް ދާނެ ބިލަކަށް މި ބިލު މި ވެގެން ދަނީ. ކޮންމެ ބޭފުޅަކުވެސް ދައުލަތުގެ ވެރިކަން މުސްތަގްބަލުގައިވެސް މި ގާނޫނުގެ ދަށުން ދިވެހި ރައްޔިތުންނަށް ދިވެހިންގެ މުދަލާ ފައިސާޔާ ޚިދުމަތާ މިކަންކަން ތަންކޮޅެއް ރަނގަޅަށް ސާފުކޮށް އެނގިގެން ފެނިގެން ދާ ގޮތަށް ހުރިހާ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް އެނގޭ ގޮތަށް މި ނިޒާމު ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާނަން ރައްޔިތުންގެ ޒާތީ މުއާމަލާތްތައް ވަރަށް ފަސޭހައިން ރަނގަޅަށް ސަލާމަތާ ރައްކާތެރިކަމާއެކު ބެލެހެއްޓި، އެކަންކަން ވެސް ޑިޖިޓަލް ނިޒާމުގެ ތެރެއިން ދާއިރު، އަޅުގަނޑުމެން މިހާރު މި ގެންގުޅޭ މިސާލަކަށް އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މިސާލެއް ދަންނަވާފާނަން. އެމްޑީޕީގެ ކުރީގެ ވެރިކަމެއްގަ ކޮންމެ ބައެއް ކުރިޔަސް، ކުރި ބައެއް ކޮށްގެން، މި ރާއްޖޭގެ ބޮޑު ހުޅެއް ޖަހާގެން ރާއްޖޭގެ ކޯޓުތަކު ހުރި ހުރިހާ ޑޮކިއުމެންޓްތައް ގެއްލިފަ ވަނީ. އޭގެ ތެރޭގަ އައްޑޫ ސިޓީ ފޭދޫ އަޅުގަނޑުމެންނަކީ އޭގެ ތަހައްމަލް ކުރަމުން ދާ މީހުން. އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ގޯތި ގެދޮރުގެ ރަޖިސްޓްރީއާ ވަރިކާވެނި ސެޓްފިކެޓްތަކާ ހުރިހާ އެއްޗެއް އަނދާ ގޮސް ވަނީ. މި ނިޒާމު އެދުވަހު އޮންނަމަ، އެ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް އަލުން ނެގި، އެ ގެއްލުންތައް ލިބުނު ފަރާތްތަކަށް އެ އިއާދަ ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑު މިކަން ކުރަން އުޅުނީމަސް މި ފާޑު މި ވިދާޅުވަނީ. މީ އަޅުމެންގެ ރާއްޖޭގެ ރައްޔިތުންގެ މިކަހަލަ މުހިއްމު ޑޮކިއުމެންޓްސްތަކާ އެބޭފުޅުންގެ އެކި އެކި ކަންތައްތައް ރަނގަޅަށް ރައްކާކުރެވި ހިމާޔަތްކުރެވިގެން ދާ ނިޒާމެއް މީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ސަރުކާރު ފަރާތުން ހަމަ ހާއްސަކޮށް ރައީސް މުއިއްޒުގެ ވިސްނުންފުޅެއް މީ. އެހެންވީމަ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް މި ބިލަށް ފުރިހަމަޔަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވާލަން. މި ބިލަކީ ވަރަށް ގިނަ ގޮތްގޮތުން ދިވެހިންނަށް ދިވެހި ރާއްޖެއަށް މުހިއްމު ވެގެންދާނެ ބިލެއް. ބިލުގެ މުހިއްމުކަން ފާހަގަކޮށްލުމުގެ ކުރީގަ އަޅުގަނޑުވެސް ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ދެއްކި ވާހަކައިގެ ކުޑަކުޑަ ތަފްސީލެއް އަޅުގަނޑު ކޮށްލަން ބޭނުން. ސޮއްފު ސޫރަތުގަ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، لم تقولون ما لا تفعلون، ކަލޭމެން ކީއްވެގެން ހެއްޔޭ ތި ކިޔަނީ ނުކުރާ ކަންތަކުގެ ވާހަކަ؟ މި ﷲ މި އިޝާރާތް ކުރައްވަނީ އީމާނުގެ އަހުލުވެރިންނަށް. މީގެ މަފްހޫމް މުޚާލިފަކީ ކޮބައިތޯ؟ މަފްހޫމް މުޚާލިފަކީ އިދިކޮޅު މާނަ. މާނަޔަކީ ކޮށްގެން ތިބޭ ކަންތައް ނުބުނެ ތިބެނީ. އެހެން އެހެން ބަލާލާއިރުގަ މި ބިލުގަ ނުވެސް ނެތް ވާހަކަޔަކަށް އިއްޒަތްތެރި މެމްބަރަކު އިޝާރާތް ކުރެއްވި އީ-ވޯޓިންގެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ އެ ކޯޗެއް ކަން ވެސް ނޭނގޭ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު މިތާނގަ މި ވޯޓު ލަނީ އީ-ވޯޓިން. އަމިއްލައިން އެކަން މި ކުރަނީ މިތާ ތިބެގެން. ރައްޔިތުންގެ ބިލުތައް ފާސް މި ކުރަނީ ބަޓަނަކަށް އޮބާލައިގެން ޑިޖިޓަލްކޮށް ގޮސް ކިއުގަ ޖެހިގެން ކުރާ ކަމެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ބިލުތައް މި ދައްކަނީ، ފައިސާ ޓްރާންސްފާ ކުރަނީ، ފެން ބިލު ދައްކަނީ، މި ހުސް ޑިޖިޓަލް. މީހުންނަށް ފައިސާ ޓްރާންސްފާ ކުރަނީ، އެކި އެކި ފޯމް ފުރަނީ، މި ހުސް ޑިޖިޓަލް ނޫންތޯ؟ ފޯނު ހިފައިގެން މި އުޅެނީ މީ ޑިޖިޓަލީ ކުރާ މަސައްކަތެއް. ދެން މިވަރު ނޭނގޭ ބަޔަކު ކީއް ކުރަންތޯ މިތަނުގަ މި ތިބެނީ؟ ރައްޔިތުން މީގެ 40 އަހަރު ފަހަތަށް ދުއްވަންތޯ މިއުޅެނީ؟ އަޅުގަނޑުމެން ބޭނުން ވަނީ ރައްޔިތުންނަށްޓަކާ ޚިދުމަތް ދޭން. މި ޑިޖިޓަލް ބިލް ފާސްވެގެން ދިޔައިމާ، މިހާރު މިސާލަކަށް 8 ގަޑިއިރު ކުރާ މަސައްކަތުން 3 ގަޑިއިރު ކެނޑިގެން ދާނެ. މާނަޔަކީ، ދައުލަތަށް ފުރުސަތު އެބައޮތޭ ސިވިލް ސާވިސް މުވައްޒަފުންނަށް 5 ގަޑިއިރަށް މަސައްކަތް ބަހާލަން. ކިހާ ބޮޑު ވަގުތެއް ސޭވް ވެގެން ދާނެ. ޑިޖިޓަލް ކުރުމުގެ ބޭނުމަކީ އެއީ އިނގޭތޯ. މިސާލަކަށް ވަރަށް ގިނަ ދާއިރާތައް އެބަހުރި ޑިޖިޓަލީ މިހާރުވެސް ޚިދުމަތް ދޭ. ބޭންކިން ނިޒާމުގެ ތެރެއިން ބޭރަށް ފައިސާ ޓްރާންސްފާ ކުރަނީ ޑިޖިޓަލީ ކުރާ ކަމެއް. އެކަކު އަނެކަކަށް ފައިސާ ޓްރާންސްފާ ކުރަނީ ޑިޖިޓަލީ ކުރާ ކަމެއް. ހަމަ އެގޮތަށް މި ލޯންތަކަށް އެޕްލައި ކުރަނީ ޑިޖިޓަލީ ކުރާ ކަމެއް. ގަވާނަންސަށް ބަލާއިރު ޓެކްސް ދައްކަނީ ޑިޖިޓަލީ ކުރާ ކަމެއް. ސިއްހަތަށް ބަލާއިރު ޑޮކްޓަރަށް ދައްކަނީ ޑިޖިޓަލީ ކުރާ ކަމެއް. މި ޑިޖިޓަލް ނޭނގެން މި އުޅެނީ އަޖައިބެއް ނޫން މީ. މި ކިހާ ބޮޑު އަޖައިބެއް ނޫންތޯ؟ އަޅުގަނޑު އެހެންވީމަ މި ދަންނަވާލަން ބޭނުންވަނީ މި ބިލަކީ ދިވެހިރާއްޖެއަށް މިވަގުތު އަސާސީ އެއްޗެކޭ. ކޮންމެ މެމްބަރެއް ކުރިމަތީގަ މި އިންނަނީ ޑިޖިޓަލް ސްކްރީނެއް. އޭގެން އަޅުގަނޑުމެން މި ބަލަނީ ޑިޖިޓަލީ، ވޯޓު ދެނީ ޑިޖިޓަލީ، ކަނީ ޑިޖިޓަލީ، ބޮނީ ޑިޖިޓަލީ. މި އެހެން ޒަމާނަކަށް އައިސް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ދިވެހިރާއްޖެ ތަރައްގީ ގެންނަން، ޒުވާނުންގެ އަތްފައި މިނިވަންވާނެ ގޮތެއް ހަދަން، މިކަންކަމާ ދެކޮޅަށް ވާހަކަ ދައްކަން، ބިލުގެ މަޤްޞަދު ގެއްލޭ ގޮތަށް، މަފްހޫމް އޮޅޭ ގޮތަށް ކޮންމެ ފަހަރަކުވެސް އެމްޑީޕީން މި މަސައްކަތް ކުރަނީ ލޯގޯގަ މި ތިލަފަތެއް ކުރެހިޔަކަސް އަދި އެއީކީ އިންސާފެއް ނޫން. އިންސާފު ވާނީ ތިމާމެން އީ-ވޯޓިން ކުރަންޏާ އީ-ވޯޓިން ވެސް ހަދަންވީނު، ނުހަދަންވީ ކީއްވެގެން؟ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އިނގޭތޯ، ބިލުގެ މަފްހޫމް އޮޅުވާލަންވެގެން މަކަރުވެރި ރޭވިންތަކުގަ ކޮންމެ ފަހަރަކު ރައްޔިތުންގެ ބުއްދިއާ ކުޅެން މަސައްކަތް ކުރާތީ މިކަން އަޅުގަނޑުމެން ޖެހޭނެ މަޖިލިސް ތެރެއިން ހުއްޓުވަން. ޝައްކެއް ނެތް. މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. ޑިޖިޓަލައިޒޭޝަން ރާއްޖެއަށް މުހިއްމުވަނީ މިހާރު މި އަންނަން އުޅޭ ތަރައްގީ ލޮލަށް ނުފެންނަ ކިތަންމެ މާނަވީ ފައިދާއެއް އެބަހުރި. އޭގެ ތެރޭގަ ރާއްޖޭގެ ރައްޔިތުންގެ މައުލޫމާތަށް، ބޭރުގެ ރައްޔިތުންގެ މައުލޫމާތަށް، އަންނަހާ ގެސްޓުންގެ މައުލޫމާތު، މި ހުސް ޑިޖިޓަލީ މިހާރު ކުރާ ކަންކަން، މިކަންކަން ހިމާޔަތްކޮށް، މުއައްސަސާއެއްގެ ތެރެއިން ރޭވިގެން ނިޒާމެއްގެ ދަށުން މިކަންކަން ރަނގަޅަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން މި ގާނޫނު މި ތައާރަފް ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ބިލް އަޅުގަނޑު ވެސް ހަމަ އެއްކޮށް ކިޔާލިން އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، ހަގީގަތުގަ މިތަނުގަ މިއަދާ ހަމަޔަށް، މި ވަގުތާ ހަމަޔަށް ދެކެވުނު ބައެއް ވާހަކަތައް ބިލަކު ނެތް. ކޮރަޕްޝަންގެ ވާހަކައެއް، ވިޔަފާރި ފުޅާވާ ވާހަކައެއް، މީގެ ތެރެއިން މި މާބޮޑު ޑިޖިޓަލްއެއް ވާ ކަމެއް ވާނެ ކަމަކާ މެދުކު އަޅުގަނޑުގެ އުއްމީދެއް ނެތް އިއްޒަތްތެރި ރައީސް. އެއީ މިއަދާ ހަމަޔަށް ސައިބަ ސެކިއުރިޓީއާ މި އާއްމު މައުލޫމާތު ރައްކާތެރި ކުރުމާ މިކަންކަމާ މިކަ ބައިވަރު ބިލްތަކެއް މިއާ ގުޅުންހުރި މިތަނަށް އައިސް. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މި ބިލަކީ ހަގީގަތުގަ މި ބޭފުޅުން އިދިކޮޅުގަ ތިއްބަވާނެ ކަމަށް ނޫނީ، މި ޒަމާނަކު ވެސް އިދިކޮޅު ނޫނީ، މީގެ 5 އަހަރު ފަހުން ވެސް އިދިކޮޅުގަ ތިއްބަވާ އިރުގަ ދިވެހި ރާއްޖެ ފެންނާނެ ގޮތަކަށް ފަރުމާ ކުރެއްވި ބިލެއް ނަމަ، ވަރަށް ފުރިހަމަ ވީހޭ. މީގަސް އެބަހުރި ރަނގަޅު ކަންތައްތަކެއް. އެހެންނަމަވެސް ކޮމިޓީގަ އަދި މީގަ މި ވަރަށް ޓެކްނިކަލް ބިލެއް ވީމަ، މި ދާއިރާއިން ކިޔަވައިގެން ތިބި ވަރަށް ފުންނާބު އުސް ގައުމު ދެކެ ލޯބިވާ ދިވެހިން ވަކި ސިޔާސީ ފިކުރަކަށް ނިސްބަތް ނުވާ ވަރަށް ހުނަރުވެރި ޒުވާނުން އެބަތިބި. އެބޭފުޅުންނަށް ރަނގަޅު ވަގުތެއް ދީގެން، އާއްމުންނަށް މި ބިލަށް އެބޭފުޅުން ނޫނީ މި ދާއިރާގަ މަސައްކަތްކުރާ ބޭފުޅުންނާ ޑިޖިޓަލް ރާއްޖެއަކަށް އުއްމީދު ކުރާ ޒުވާނުންގެ ވިސްނުން މި ބިލަށް ލެވޭނެ ގޮތަކަށް ކޮމިޓީން އަމަލު ކުރުމަކީ އަޅުގަނޑުގެ ހަމަ އެދުމެއް. އަޅުގަނޑު ވެސް ވާނެ ބައެއް އަޅުގަނޑު ދަންނަ ބައެއް ރައްޓެހިންނާ މި ބިލް ހިއްސާކޮށްފަ އެބޭފުޅުންގެ ކޮމެންޓް. އެކަމަކު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ މި ބިލުގަ ވެސް ފުރިހަމަ ކޮންޓްރޯލް މިއޮންނަނީ ހަމަ މިއަދު ވެސް ވަރަށް ބޮޑެތި ގޯސްތައް ހެއްދެވި ކަމަށް އަޅުގަނޑުމެންނަށް ތުހުމަތުވާ މިނިސްޓަރަކަށް. މަޖިލީހަށް ޖަވާބުދާރީ ވާ ގޮތަށް ވެސް މިއޮންނަނީ މިނިސްޓަރު. އަޅުގަނޑުމެން ވާނެ ވަރަށް ގިނަ ސުވާލު ވަޒީރުންނަށް ފޮނުވާފަ، މަޖިލީހުގެ ގަވާއިދުގަ އެބައޮތް އެބޭފުޅުން މި ޖަވާބުދާރީ ވާންޖެހޭނެ ވަކި އުސޫލުތަކެއް ވެސް މުއްދަތެއް ވެސް ކަނޑައަޅާފަ. އިއްޒަތްތެރި ރައީސް ވެސް އެކަމާ މަސައްކަތެއް ނުކުރޭ، ވަޒީރުން ވެސް އެކަމާ މަސައްކަތެއް ނުކުރޭ. އެހެންވީމަ މި ބިލުގަ މިއޮތީ ވަޒީރު މަޖިލީހަށް މި ޖަވާބުދާރީ ވާނެ ކަމަށް. އެހެންވީމަ އެހިސާބުން އަޅުގަނޑު މި ބިލާ މެދު އޮތް އުއްމީދު ގެއްލިއްޖެ. އެ އަޅުގަނޑަކަށް ނުފެނޭ، އަދި ހާއްސަކޮށް މިހާރު މިތިބި ވަޒީރުންގެ ތެރެއިން މި މެންޑޭޓު ދާ ވަޒީރު މި މަޖިލީހަށް ޖަވާބުދާރީ ވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ މި ވީހާތަނަށް ވެފަ ނެތީމަ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިހާ މުހިއްމު ބިލެއް މި ވާން ޖެހޭނެ ކޮންމެ ސަރުކާރެއް އޮތަސް އެ ސަރުކާރުގެ ސިޔާސީ ނޫނީ އެ ބޭފުޅުންގެ އެއްވެސް ބާރެއް އޮތް މުއައްސަސާއަކަށް މި އުފެދޭ މުއައްސަސާވެސް އަދި މި ކޮމިޝަނާ ފޯ ޑިޖިޓަލް ޓެކްނޮލޮޖީ މި ބޭފުޅާވެސް ވެގެން ނުވާނެ. ކޮންމެ ސަރުކާރެއް އޮތަސް އެ ސިޔާސީ ފިކުރެއްގެ ކޮންޓްރޯލް އޮންނަ ބޭފުޅަކަށް ވެގެންނެއް މި ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލުގެ ދަށުން ނޫނީ ޑިޖިޓަލް ދިވެހި ރާއްޖެއަކަށް ދިވެހިން މިކުރާ އުއްމީދުގެ އެއްވެސް ފައިދާއެއް ކުރާނެ ކަމަކަށް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، މީ މިއަދަކު އާ ކަމެއް ނޫން. ޓެކްނޮލޮޖީ ތަރައްގީ ވަމުން އާ އިރުގަ ރާއްޖެ ވެސް މިކަންކަމަށް ހަމަ ފައިތިލަ ސާބިތު ކުރަމުން ދިޔަ އިއްޒަތްތެރި ރައީސް. މީގެ ތެރޭގަ ވަންގަވްއާ އީފާސްއާ މިކަންކަން އެބަހުރި މިހާރުވެސް ހެދިފަ. އެހެންނަމަވެސް މިހާރުވެސް އީފާސްގެ ހިދުމަތް ނޫނީ އެބޭފުޅުންނަށް މި ރަނގަޅު ހިދުމަތެއް މިދެވެނީ ހަމައެކަނި ސަރުކާރުގެ ރަސްމީ ގަޑީގަ. ވަރަށް ގިނަ ހިދުމަތްތައް އީފާސްއާ ގުޅިގެން ދާއިރު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިހާރު އީފާސްގެ ހިދުމަތް ލިބެންޖެހޭނެ ހަމައެކަނި ރަސްމީ ގަޑީގަ ކަމަކަށް. މިއަށްވުރެ ފުޅާ ދާއިރާގަ މި ހިދުމަތް ދެވޭނެ ފަދަ ގޮތެއް މި ސަރުކާރަށް ހެދޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ވާނެ އީފާސް އެއީ ދިވެހިން ފެމިލިއާ ނޫނީ ރައްޓެހި އެއްޗަކަށް ހެދުމަށް އެޅޭނެ އިތުރު ބާރަކަށް. ހަމަ އޭގެ އިތުރުން މި ބިލު ހަގީގަތުގަ 6 މަސް ދުވަސް އެބަ ނަގާ އެއްކޮށް ހުރިހާ ބާބުތަކަށް އަމަލު ކުރަން ފެށުން ވެސް މީސް ކަންބޮޑުވުމެއް އިއްޒަތްތެރި ރައީސް. މި 6 މަސް މީ އެހާ އަވަހަށް ކުރަން ބޭނުންވާ ކަމަކަށް މީ ރަނގަޅު ވަގުތެއްތޯ މީ ހަމަ އަޅުގަނޑުމެން ކޮމިޓީ މަރުހަލާގަ ވިސްނާލުން މުހިއްމު ކަމެއް. އަދި ކޮމިޓީއަށް ގޮސް އެހެން ގޮސް ކުރުކޮށް ބުނާނަމަ އަހަރެއްހާ ދުވަހުން މި ބިލު މީގެ މިހިރި ހުރިހާ ބާބުތަކަށް އަމަލު ކުރަން ބިލުގަވެސް މިއޮތީ ލާޒިމްވާ ގޮތަށް. އެހެންވީމަ މީގެ އިތުރުން އަދި ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މީގެ ތެރޭގަ މިހިރި ބައެއް ކަންކަމަކީ މިއަދު ސަރުކާރުގެ އަމަލުތަކާ މި ބިލުގެ މަޤްޞަދާ ސަރުކާރުގެ އަމަލުތަކާ ދިމާ ނުވާ ކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ހަމަ ކުޑަކުޑަ މިސާލެއް. މި އެކްސްޕެޓް ސިސްޓަމް ދިވެހި ރާއްޖޭގެ ކޮންޓްރޯލް ނޯންނަ ގޮތަށް ބޭރު ބަޔަކަށް މީގެ ފުލް ކޮންޓްރޯލް ދޭ ގޮތަށް މި ސަރުކާރު އައިސް އަމަލު ކުރަން، މިނިސްޓަރުގެ އިސްނެންގެވުމަކަށް އަމަލު ކުރަން ފެށި ފެށުމަކީ މި ބިލުގެ މަޤްޞަދާ ހިލާފުވާ ކަމެއް. އެ މައުލޫމާތަކާ މިކަންކަމާ މީ ދިވެހި ރާއްޖޭގެ ސޮވަރިންގެ ތެރޭގަ ހުންނަން ސޮވަރިން ކްލައުޑާ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި މީގެ ތެރޭގަ ގާއިމް ކުރަން ޖެހޭނެ ކަމަށް، ޔަގީން ކުރަން ޖެހޭނެ ކަމަށް. މީގެ ދަށުން މި ހެދޭ މުއައްސަސާއިން އެއީ ކޮންމެހެން ޔަގީންކޮށް ދިވެހިންނަށް އެ ޔަގީންކަން ދޭން ޖެހޭނެ ކަންކަންކަން ހިމަނާފަ ހުރި އިރުގަ މިއަދު މި ސަރުކާރުގެ އަމަލުތައް މި ހިސާބަށް އައިރު ކޮށްފަހުރި ބައެއް ކަންކަމަކީ މި ބިލުގެ މަޤްޞަދާ ހިލާފުވާ ކަމެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދިވެސް އެބަހުރި ވަރަށް މުހިއްމު ކަންކަން. އެހެންވެ ކުރިއަށް އޮތް ތަނުގަ އަދި މި ބިލުގެ ބައެއް ކަންކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަން މި ފުރުސަތު އެއަށް ކުރުކޮށްލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިގެން ބަހުސް ކުރަމުންދާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ބިލް އަށް އަޅުގަނޑު ހަމަ ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އަދި މި ބިލް ހުށަހަޅުއްވާ ސަރުކާރު ފަރާތުން ހުށަހަޅާދެއްވި ކަމަށްޓަކާ ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަލީއަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކުރީ ދުވަހެއްގަ ދެންނެވި ފަދައިން އަޅުގަނޑު މި ތިބީކީ އެކަހެރިވެފަވާ ދުނިޔެއެއްގައެއް ނޫން. ބަވަނަވެފަވާ ދުނިޔެއެއްގަ އަޅުގަނޑު މި ތިބެނީ. ތިބޭއިރު އަޅުމެންނަށް މިކަހަލަ ބޮޑެތި ބަދަލުތައް އަޅުމެންނަށް އަންނަން ޖެހޭ. މީގެ 30 އަހަރު ކުރިން އަޅުމެން ކޮމްޕިއުޓަރު ބޮޑެތި ބޮޑެތިހެން ހީވާ ބޮޑެތި ކޮމްޕިއުޓަރުތައް ބޭނުންކުރަމުން ދިޔައީ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑު މި ތިބެނީ ފޯނުގެ ޒަރީއާއިން ހުރިހާ ކަމެއް ނިމޭ ހިސާބުގަ. އެހެންކަމުން، މިފަދަ ބަދަލުތައް އަންނަމުން ދާއިރު، ގާނޫނީ އޮނިގަނޑެއް، ގާނޫނީ ފްރޭމްވޯކެއް މީގެ ތެރެއަށް އަންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް އެންމެންވެސް ގަބޫލު ކުރޭ. އެ އުސޫލުގެ ތެރެއިން މިފަދަ ބިލެއް އައުމަކީ އަޅުމެންގެ ގައުމަށާ އަޅުމެންގެ ރައްޔިތުންނަށް އޭގެ ލުއި ފަސޭހަ ލިބޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، މި ބިލާ އެކީގަ ދައުލަތުގެ ޚިދުމަތްތައް ޑިޖިޓަލްކޮށް ފޯރުކޮށްދޭނެ ޑިޖިޓަލް ގަވަނަންސް ނިޒާމެއް ގާއިމް ކުރެވިގެން ދާނެ. އަދި ހަމައެއާއެކީގަ މި ބިލާއެކު މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސްގެ ނަމުގަ ސަރުކާރުގެ އިދާރާއެއް އުފެދިގެން ވަކި ޚާއްޞަ އިދާރާއެއް މިކަމަށް ކުރުމަކީ އޭގެ މި ޚިދުމަތް ހެޔޮގޮތުގަ ރަނގަޅު ގޮތުގަ ދިނުމަށް އެންމެ ބޮޑަށް ބާރު ލިބިގެން ދާނެ އެއްކަން. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް ކަންކަން ވަމުން ދާގޮތުން ބައެއް ކަންތައްތައް ސާފުކޮށްލަން ވެގެން ސަރުކާރުގެ އޮފީހަކާ ގުޅާލީމަ، 7 ދުވަސް، 10 ދުވަސް ވެގެން ދާއިރުވެސް އެކަމާ ބެހޭ މައުލޫމާތު ސާފުވާ ގޮތެއް ނުވޭ ބައެއް ފަހަރަށް. އެކަމާ ބެހޭ މުވައްޒަފު އެއްދުވަހެއްގަ ސަލާމުގަ ހުރެއްޖިއްޔާމު، އަނެއްދުވަހު ހުންނާނެ އާއިލީ ޒިންމާ ޗުއްޓީގަ، ނޫނިޔާ ކޮންމެސް އެހެން ކަމެއްގަ. އެހެން މިކަހަލަ ގޮތަކަށް ގޮއްސަ 7 ދުވަސް، 10 ދުވަސް ވެގެން ދާއިރުވެސް އެކަންކަން ސާފުވެގެން ނުދޭ. އެހެންވެސް މި ބަދަލާ އެކީގަ އެ މުވައްޒަފަކާ ގުޅާކަށް ނުޖެހޭނެ. އެ މީހާޔަށް އެ ވަންނަ ތަނަކު ވަނީމަ، އެ މައުލޫމާތު އެ ހުރިހާ ކަމެއް އެ ވެގެން ސާފުވެގެން ދާނެ. އެހެންމަ މިއީ ރައްޔިތުންނަށް، އާއްމު ރައްޔިތުންނަށް ލިބެމުންދާ ޚިދުމަތަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިހެން ދެންނެވިޔަސް، ވަރަށް ރަނގަޅަށް މަސައްކަތްކުރާ މުވައްޒަފުން، ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ، ވަރަށް ތެދުވެރިކަމާއެކީގަ މަސައްކަތްކުރާ މުވައްޒަފުން ސަރުކާރު އުޅޭ. އިސްވެ އެ މައުލޫމާތުތައް ފޯރުކޮށްދީ، އެ އާއްމު ރައްޔިތު މީހާގެ އެ ބޭނުންތައް ފުރިހަމަޔަށް ފުއްދާދޭ މީހުން ވެސް އުޅޭކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ، މި ބަދަލާ އެކީގަ، މި ބިލާ އެކީގަ އަޅުގަނޑުމެންނަށް ބޮޑެތި ކުރިއެރުންތަކެއް ވިޔަފާރިއަށް ވެސް އަންނާނެ. އެއީ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ދުނިޔޭގެ މާކެޓަށް ވަންނާނެ ފުރުސަތު މި ބިލާއެކީގަ އުފެދިގެން ދާނެ. ހަމައެއާއެކީގަ އިތުރު އެހީތެރިކަމާ އެތައް އެތައް ކަމެއް މި ފަހިވެގެން ދާނެ. ދައުލަތުގެ އިދާރާތަކުގެ މެދުގަ ރައްކާތެރިކަމާއެކީގަ ޑޭޓާ ހިއްސާކުރެވޭނެ ޑިޖިޓަލް ނިޒާމެއް ވެސް މިއާއެކީގަ ގާއިމްވެގެން ދިއުމަކީ، އެއީ އޭގެ ރައްކާތެރިކަމާ، އޭގެ މުހިއްމުކަމަށް އެޅިގެންދާނެ ވަރަށް ބޮޑު ބާރެއް. ހަމައެއާއެކީގަ ދައުލަތުގެ ސިޔާދަތީ ބާރުވެރިކަން ހިފެހެއްޓުމަށްޓަކާ ސޮވަރިން ކްލައުޑް ނިޒާމެއްވެސް ގާއިމްވެގެން ދިއުމަކީ، އެ އިތުބާރާ އެ ޔަގީންކަން އެންމެ ފުރިހަމަ ލިބިގެންދާނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ ވަރަށް ފަންނީ ބިލަކަށް ވުމާއެކީގަ ކޮމިޓީ މަރުހަލާގަ ކަމާބެހޭ ފަންނީ މާހިރުން ގެންނަވައިގެން އަދި އެ ބޭފުޅުންގެ އެހީތެރިކަމާއެކީގަ މި ބިލް އިތުރަށް ވެސް ފުރިހަމަ ކުރުމަކީ އެންމެ ރަނގަޅު ކަމަށް އަޅުގަނޑު ދެކޭތީ އެ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލް މަޖިލީހަށް ހުށަހެޅިގެން ބަހުސް ކުރަމުން ދާއިރު، އަޅުގަނޑަށް އެންމެ ފުރަތަމަ ސަޑިއިވުނީ މި ދިވެހިރާއްޖޭގެ އަލަށް ފަށައިގެން އުޅޭ ކަމަކަށް ގޮތަށް ސިފަކޮށް މި މަޖިލީހުގެ ބައެއް މެމްބަރުން ވާހަކަ ދައްކާތަން. 2003 ވަނަ އަހަރު ރައީސް މައުމޫނު ވެރިކަމުގަ ދިވެހިރާއްޖޭގެ އެންސީއައިޓީ ކިޔާ އިދާރާއެއް އުފެދިގެން ދިޔައީ. އެއަށްފަހު އަޅުގަނޑުމެން މިއަންނަނީ މި ދާއިރާގަ ދިވެހިރާއްޖެ އެތައް ގޮތަކުން ކުރިއެރުން ހޯދަމުން. އަދި މިއަދުވެސް ނެޝަނަލް ޑިޖިޓަލް ސަރވިސްއެއް ކިޔާ އިދާރާއެއް ހުރޭ. އަޅުގަނޑުމެން މިއަދު މި ގާނޫނުން ހަމައެކަނި ގާނޫނީ ބާރުވެރިކަމަށް އިދާރާއަށް މި ދެނީ މި ގާނޫނުގެ ތެރެއިން. އާދެ، އިއްޒަތްތެރި ރައީސް، މި ގާނޫނުގެ ބޭނުން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރަން ޖެހޭ. އެކަމަކު، އަޅުގަނޑުމެން މި ގާނޫނީ ދާއިރާ ބައްޓަންކޮށްފަ މި ގޮތުން އަޅުގަނޑުމެންނަށް މި އުފުލޭވަރު ކަމެއްތޯ ވެސް އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. މިއާއެކީގަ އަންނަ ހަރަދުތައް ވެސް އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި އުފައްދަނީ މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސް އިދާރާއެއް، އެއާއެކީގަ އަޅުގަނޑުމެން ސައިބަ ސެކިއުރިޓީ އިދާރާއެއް ވެސް މި އުފައްދަނީ. ދެ އިދާރާއެއް ބޭނުން ވޭތޯ ދިވެހިރާއްޖެ މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އާދެ، އިއްޒަތްތެރި ރައީސް، މިއާއެކީ އަޅުގަނޑުމެން އެބަ ހަދަން އަދި އިދާރީ ގޮތުން ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ކައުންސިލެއް، އަދި އެއާއެކީގަ ޑިޖިޓަލް ގަވަނަންސް އެޑްވައިޒަރީ ކޮމިޓީއެއް. މި ހުރިހާ އިދާރާއެއް މިހެން އޮންނައިރު މި އިދާރާތަކުގެ އިސްވެރިންނަށް އެބަ ތިބޭ ވަޒީރުން. މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އަދި އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ މީހުން 300އެއްހާ ރަށްރަށުގަ ދިރިއުޅެމުން ދާއިރު، ވަޒީފާ އެހެން ގޮތްގޮތަށް ދިރިއުޅެމުން ދާއިރު، ޓެކްނޮލޮޖީއަކީ އަޅުގަނޑުމެން އެންމެންނަށްވެސް ވަރަށް ބޭނުންތެރި، ކޮންމެހެން ކުރަންޖެހޭ، އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރޭގަ ހިމެނެންޖެހޭ ކަމެއް. އެކަމަކު އަޅުގަނޑުމެން މި ބައްޓަން ކުރަމުން ދާއިރު، މީ ދިވެހިރާއްޖޭގެ އެންމެ ކަމުދާ މޮޑެލްތޯ އަދިވެސް އަޅުގަނޑުމެން ސުވާލު ކުރަންޖެހޭ. މީގަ މި ގާނޫނު ތެރެއިން އެބައިން ސޮވަރިން ކްލައުޑް ކިޔާ އަޅުގަނޑުމެން ޑޭޓާ، ދިވެހިރާއްޖޭގެ ޑޭޓާ ދިވެހިރާއްޖޭގަ ސްޓޯ ކުރާނެ ގާނޫނީ ގޮތުން އެކަން ކުރަންޖެހޭނެ ކަމަށް ބުނެފަ. ސޮވަރިން އަޅުގަނޑުމެންނަށް ކިޔަކަސް، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޑޭޓާ ރައްކާތެރި ކުރެވިދާނެތޯ، އެ ގާބިލުކަން ހުރެދާނެތޯ އަޅުގަނޑު ސުވާލު ކުރަންޖެހޭ. މީ އީޔޫއަށް ވެސް ނުވި ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މައުލޫމާތު، ޒާތީ މައުލޫމާތު ރައްކާ ކުރާއިރު، އެއީ އެންމެ ރައްކާތެރި ނިޒާމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ރައްކާ ކުރެވިފަ ހުންނަން ޖެހޭނެ. ދިވެހިރާއްޖޭގަ އަދި މި އަޅުގަނޑުމެންގެ ތަނެއްގަ ބެހެއްޓިއެއް ކަމަކުވެސް، މި ދުނިޔެ ކޮންމެ ތަނަކުވެސް މި އެއްޗިއްސަށް އެކްސެސް ވެވިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެ ގާބިލުކަން ހުރިތޯ، އެއީ އަދި އަޅުގަނޑުމެންނަށް އުފުލޭވަރުގެ، އަޅުގަނޑުމެން މާލީ ގޮތުން އުފުލޭވަރުގެ ބުރައެއްތޯވެސް ބަލަން ޖެހޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަދި ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން އަތުގަ އެ ގާބިލުކަން ހުރި ކަމަކަށް. އެހެންވީމަ ގާނޫނީ ގޮތުން މަޖުބޫރު ކޮށްގެން ދިވެހިރާއްޖޭގަ ޑޭޓާ ސްޓޯ ކުރެވޭނެ ގޮތެއް ހެދުމުގެ ކުރިން އަޅުގަނޑުމެން އެކަމާމެދު އިތުރަށް ވިސްނަންޖެހޭނެ ކަމަށް ގަބޫލު ކުރަންޖެހޭ. އަދި އިއްޒަތްތެރި ރައީސް، މި ގާނޫނަކީ އައުޓްޑޭޓެޑް ގާނޫނެއް. މީ މިއަދު އަންނަންޖެހޭ ގާނޫނެއް ނޫން. މިއަދު އަންނަންޖެހޭ ގާނޫނު އަޅުގަނޑު އެންމެންނަށް އެބަ އެނގޭ އެ އާޓިފިޝަލް އިންޓެލިޖެންސް އޭގެ ހިމެނިގެން އަންނަންޖެހޭ ގާނޫނެއް. މި ގާނޫނަކު އަދި މިއަދަށް މި މަޖިލީހަށް ހުށަހަޅާ އެއްވެސް ގާނޫނަކު އާޓިފިޝަލް އިންޓެލިޖެންސާ ބެހޭ އެއްވެސް ބައެއް ހިމެނިފައެއް ނުވޭ. އެހެންކަމަށްވާނަމަ، މިއަދު ހަގީގަތުގަސް މިއުޅެނީ އެސްޓޯނިއާ ކުރި ދަތުރަކުން އަޅުގަނޑުމެންނަށް މާ ކުރީގެ ޓެކްނޮލޮޖީއެއްގެ ވާހަކަ މިއަދު ވެސް މި ރާއްޖޭގަ އަޅުގަނޑުމެން ގާނޫނު ތެރެއަށް ގެންނަން ވެގެން މިއުޅެނީ. އަދި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކޮރަޕްޝަނުގެ ވާހަކަ ދައްކާއިރު އެބުނާހެން އަޅުގަނޑުމެން އާޓިފިޝަލް އިންޓެލިޖެންސާ އެކީގަ ކޮރަޕްޝަން ކުޑަކުރެވިދާނެ. ޕްރޮކިއުމަންޓު ތެރެއިން އޭއައި ބޭނުން ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް ކޯޓުތަކުން ހުކުމް ކުރާއިރުވެސް، ކޯޓުތަކުގެ ހުކުމް ކުރާއިރުވެސް އަޅުގަނޑުމެންނަށް އޭއައި ބޭނުން ކުރެވިދާނެ. އެ ކުރާ ހުކުމަކީ ގާނޫނުތައް ލިޔެފަ އެއްގޮތަށް ކުރެވޭތޯ އެއްޗެއް ބެލިދާނެ. އެ ޓެކްނޮލޮޖީ މިއަދު އެބަހުރި. އަދި ނޫނީ އެ ޓެކްނޮލޮޖީ ދަނީ ފައްކާވަމުން، އަޅުގަނޑުމެން ބޭނުން ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް އަދި މީގެ އެންމެ މުހިންމު ބޭނުމަކީ، އާޓިފިޝަލް އިންޓެލިޖެންސާ އެކީގަ އަޅުގަނޑުމެންނަށް މުޅިން އާ އިޤްތިޞާދީ އާ ސިނާއަތްތަކެއް ދިވެހިރާއްޖެ ކްރިއޭޓް ކުރެވިދާނެ. މުޅި ދިވެހިރާއްޖެ ހަލާކުކުރުމަށް ބަދަލުގަ އަޅުގަނޑުމެންނަށް މިފަދަ ޓެކްނޮލޮޖީ ބޭނުން ކުރެވިއްޖެނަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ، އަޅުގަނޑު ހަގީގަތުގަ ބޭނުންވާ ބޮޑު ބަދަލު އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ ކަމަށް. އަދި ސިއްހީ ދާއިރާ މިހެން ގޮސް އެހެން އެކި ދާއިރާތަކަށް އަޅުގަނޑުމެން ބޭނުންވާ ޒަމާނީ ތަރައްގީ ބަދަލު ގެނެވޭނީ އާޓިފިޝަލް އިންޓެލިޖެންސަށް އަޅުގަނޑުމެން މިއަދު އިންވެސްޓް ކޮށްގެން. މި ގާނޫނަކުން އަޅުގަނޑުމެން އެ މަގްސަދެއް ހާސިލު ނުކުރެވޭ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގަ މިއަދު އަޅުގަނޑުމެންގެ ކިޔެވުމުގެ ސްކޫލްތަކުގެ ތެރެއަށް އަންނަން އެބަޖެހޭ އާޓިފިޝަލް އިންޓެލިޖެންސާ ބެހޭ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ކިޔަވައިދެވޭނެ ގޮތެއް ހަދަން. އަޅުގަނޑުމެން އެކި ދާއިރާތަކަށް މަސައްކަތް ކުރާ މީހުންނަށް ބޭނުން ކުރެވޭ ގޮތް ހަދަންޖެހޭ. މަޖިލިސް މެމްބަރުންނަށް އަޅުގަނޑުމެން އެބަ ކިޔަވަދޭން އެބަޖެހޭ. އެހެންވީމަ މީގެ ގާނޫނަކު ނެތް ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ބަޖެޓުން މީގެ ކަމަކަށް ފައިސާ ހަރަދު ކުރާނެ ވާހަކައެއްވެސް މީގަ ނެތް. މީ މިއަދުވެސް މި ރާއްޖޭގަ ކުރަމުންދާ ކަމެއް ގާނޫނެއްގެ ސިފައަށް ގެނެސް މިއޮތީ. މިއަކުން ދިވެހިރާއްޖެއަށް އަންނާނެ މާބޮޑު ބަދަލެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދި އަލުން ވިސްނާފަ އަޅުގަނޑު މިއަދު ދުނިޔޭގަ މިއޮތް ޓެކްނޮލޮޖީ މި ގާނޫނު ތެރެއަށް އަންނަން އެބަޖެހޭ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފަ މި ބަހުސް ކުރަމުންދާ ބިލަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ބިލެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަސްލު އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު ހަމަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު ޝަމްހީދު ވިދާޅުވި ގޮތަށް އޭއައި ބޭނުން ކުރެވޭ ނިޒާމަކަށް ދިވެހިރާއްޖެ ދައުލަތް ވެސް ބަދަލުވާން. މިއަދު ހަމަ އެގޮތަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން އިއްޒަތްތެރި މެމްބަރު ޝަމްހީދު ވިދާޅުވި ގޮތަށް މީގެ 23 އަހަރު ކުރިން އެންސީއީއާރްޓީ އުފެދިގެން މިއަދާ ހަމަޔަށް ހަމަ އަޅުގަނޑުމެން ދަތުރު ކުރަމުން މިއައީ އަޅުގަނޑުމެން ހަމަ ޓެކްނޮލޮޖީގެ އެކި އެކި ކާމިޔާބީތައް ވެސް ހާސިލް ކުރަމުން ކަން. އަޅުގަނޑުމެން ހަމަ ގަބޫލު އެބަ ކުރަން އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ އަތުގަ ސްމާޓް ފޯނެއް އޮވެގެން އަޅުގަނޑުމެން މިއަދު އެ ސްމާޓް ފޯން ބޭނުން ކުރާ ކަން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ހުރިހާ ކަމެއް ގަބޫލު ކޮށްގެން ހުރެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ނެންގެވި ޑިސިޝަން އެއީ އަޅުގަނޑުމެން ހަމަ މިއަދު ފަޚުރުވެރިކަމާއެކީގަ ސެލިއުޓް ކުރަން ޖެހޭނެ ޑިސިޝަނެއް ކަމުގައި ވެސް އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ކުރަން މިއުޅެނީކީއެއް އީ-ވޯޓިންއަށް ދިޔުމެއް ނޫން. އީ-ވޯޓިންއަކީ އަޅުގަނޑުމެން ދަންނަ ކަމެއް ވެސް ނޫން، ކުރަން ބޭނުންވާ ކަމެއް ވެސް ނޫން، އަޅުގަނޑުމެންގެ ސަރުކާރެއްގެ ވިސްނުމެއް ވެސް ނޫން، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅެއް ވެސް ނޫން އެއީކީ އީ-ވޯޓިންއަކަށް ދިޔުމަކީ. އަޅުގަނޑުމެން މި މަޖިލީހުގެ ގާމުސް އަޅުގަނޑުމެން ޕީއެންސީ މެމްބަރުންގެ ވިސްނުންފުޅަކު ނެތް އީ-ވޯޓިންއަކަށް ދާކަށް. އަޅުގަނޑުމެންނަށް އެއަށްވުރެ މާ ބޮޑަށް ޔަގީންވާ ކަމެއް އޮވޭ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. މާ ބޮޑަށް ޔަގީންވާ ކަމެއް އެބަ އޮވޭ. އެއީ އަޅުގަނޑުމެން މި ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ގެނަސް ދިވެހިރާއްޖޭގެ މި ކަރަޕްޝަން ނެތިގެން ދާ ހިސާބަށް މިކަން ގެންދިޔާމަ، މި ކަރަޕްޝަންއާ އެކީގަ ވެރިކަން ކުރަން ބޭނުންފުޅުވާ ބޭފުޅުން ވެރިކަމަކަށް ކުރިމައްޗަށް ނުލައްވާނެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް މާބޮޑަށް ޔަގީންވާ ކަމެއް. އެހެން އަޅުގަނޑުމެން ބިރެއް ނެތް 2018 ގެ އިންތިހާބާ ދޭތެރެއަކު. އިނގޭތޯ؟ އެ ބޭފުޅުން އެ ވިސްނާ ވަޑައިގަންނަވާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ ވިސްނުން މިހިރީކީ، އަޅުގަނޑުމެންގެ ޕީއެންސީގެ ވިސްނުން ހުރީކީ ވެސް. އަޅުގަނޑު މި ބޭނުންވަނީ ދިވެހިރާއްޖެއަކީ، ދިވެހިރާއްޖެ ގާއިމްކުރެވެންދާ ސަރުކާރަކީ ރައްޔިތުންނަށް ރަނގަޅަށް ހިދުމަތް ފޯރުކޮށްދެވޭ، ރައްޔިތުންނަށް ރަނގަޅަށް ހިދުމަތް ދެވޭ، އަބަދުވެސް ރައްޔިތުން ބޭނުންވެއްޖެ ހިނދެއްގަ ސަރުކާރު ރައްޔިތުންނާ އެކީގަ އޮންނާނެ ސަރުކާރެއް ގޮތުގަ، ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން މަސައްކަތް ކުރާނެ ސަރުކާރެއް ގޮތުގަ ސަރުކާރު ވެގެން ދިޔުން. މި ގާނޫނު އަޅުގަނޑުމެން މި ކޮށްދެނީ ކަންތައް. ވޭތުވެދިޔަ 23އަކަށް އަހަރު ވިދާޅުވިހެން، 23އަކަށް އަހަރު އެންސީއީއާރްޓީ އުފެދި މިހާރު އެންސީއީއާރްޓީ އުވިގެން ދިޔައީ، އެންސީއީއާރްޓީ އުފެދިގެން މިއަދާ ހަމަޔަށް ދިޔައިރުގަ މިފަދަ ގާނޫނެއް މި މަޖިލީހަށް އައި ފުރަތަމަ ފަހަރޭ މި އިއްޒަތްތެރި ރައީސް. މިވަރަށް ދިވެހިރާއްޖޭގެ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާ ވަރުގަދަވެގެން ދިޔައިރުގަ، އަދި އެއާ ގުޅިގެން އަންނަ އެކި އެކި ނުރައްކާތައް އަޅުގަނޑުމެންނާ ކުރިމަތިވެގެން ދާއިރުގަ، އެކަންކަން މަނާކުރުމަށްޓަކާ ވޭތުވެދިޔަ ސަރުކާރުތަކުން މިކަމަށް ނުކުޅެދިފަ ވާކަން އެއީ އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. މި ވޭތުވެދިޔަ ދިގު މުއްދަތުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ޓެކްނޮލޮޖީ ކުރިއެރުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޑިޖިޓަލް ގަވަރނަންސެއް ގާއިމްކުރުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ކަންކަން ޑިޖިޓަލައިޒްކޮށް، ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ހުށަހެޅުނު ފުރަތަމަ ގާނޫނު. މީ އަޅުގަނޑު މިދަންނަވަނީ ރައްޔިތުންނަށްޓަކާ މަސައްކަތް ކޮށްދީގެން، ރައްޔިތުންގެ ފަޅީގަ ހުރެގެން މަސައްކަތް ކުރާ ސަރުކާރަކުން ކަންކަން ކުރާނެ ގޮތެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެންގެ ފޯނުގެ ތެރެއަށް ސަރުކާރު ވައްދަންވެގެން. އަޅުގަނޑުމެން މިއުޅެނީ ބިޔޯންޑް ދަ ވޯލް، ފާރުތައް ނެތް އޮފީސްތަކެއް ގާއިމް ކުރަން ވެގެން. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެން ބޭނުންވާ ޚިދުމަތް، އަޅުގަނޑުމެން ބޭނުންވާ މައުލޫމާތު، އަޅުގަނޑުމެން އަތުގަ އޮންނަ ސްމާޓް ފޯނަށް ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ ސަރުކާރު ބައްޓަން ކުރަން ވެގެން، އަޅުގަނޑުމެންގެ ނިޒާމް ބައްޓަން ކުރަން ވެގެން، އަޅުގަނޑު މިކުރާ މަސައްކަތެއް އަޅުގަނޑު މިކުރަނީ. އަޅުގަނޑު މިކުރާ ކަމަކީ މިއޮން ހުރިހާ ދުވަހު އަޅުގަނޑުމެންގެ ޒާތީ މައުލޫމާތު ސަރުކާރުގެ ހުރެ އެ މައުލޫމާތުތައް ބޭރުވެގެން ދާ ދިޔުން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް ކުރަން ވެގެން މިއުޅެނީ. އަޅުގަނޑުމެން މިއަދު ކުރަން މިއުޅޭ ކަމަކީ، މި ގާނޫނުން ކުރަން މިއުޅޭ ކަމަކީ، އަޅުގަނޑުމެން ޑިޖިޓަލް އައިޑެންޓިޓީއެއް އުފައްދާ، އެ އައިޑެންޓިޓީ ބޭނުންކޮށްގެން އެ މީހަކު އަމިއްލައަށް އެ މީހެއްގެ އަމިއްލަ ޒާތީ މައުލޫމާތަށް ބޭނުންކުރުމުގެ ހުއްދަ ދީގެން ނޫނީ އެ މައުލޫމާތު ބޭނުން ނުކުރެވޭ ނިޒާމެއް މިތާ ގާއިމް ކުރަން ވެގެން މިއުޅެނީ. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެންގެ އެކިއެކި ސަރުކާރުގެ އޮފީސްތައް ރައްކާކޮށްފަ، މައުލޫމާތު ރައްކާކޮށްފަ ހުރި އެކިއެކި ތަންތަނުން އެ ހުރިހާ މައުލޫމާތު އެއްތަނަކަށް ޖަމާކޮށް، އެ މައުލޫމާތުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭން ވެގެން ޑިޖިޓަލް ފަސްޓް ސިޔާސަތެއް އަޅުގަނޑުމެން ސަރުކާރަށް ގެނެސްދޭން ވެގެން. އަޅުގަނޑުމެން މިއުޅެނީ ސޮވަރިން ކްލައުޑެއް އުފައްދާ، އެ ކްލައުޑްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހުރިހާ މައުލޫމާތެއް އެއްކުރެވިގެން މަސައްކަތް ކުރެވޭނެ ގޮތެއް ހަދާދޭން ވެގެން. މިކަންކަން ކުރީމަ ރައްޔިތުން ލިބިދޭ ފަސޭހަތައް ވަރަށް ބޮޑު. 24 ގަޑިއިރު ސަރުކާރު އޮންނާނެ ހޭލާ. 24 ގަޑިއިރު ސަރުކާރުން ދޭ މައުލޫމާތުތައް ލިބިގެން ދާނެ. ސަރުކާރުގެ އެދެންވާ ހިދުމަތްތަކަށް އެދުމުގެ ފުރުސަތު 24 ގަޑިއިރު ރައްޔިތުންނަށް ލިބިގެން ދާނެ. ހަމަ އެއާއެކީގަ އޭނަގެ ޒާތީ މައުލޫމާތުތައް ރައްކާކުރެވި، އެ ކޮންމެ މީހަކަށް އެ މީހެއްގެ އެ ހައްގު، އިންސާނީ ހައްގު، ހިދުމަތް ހޯދުމުގެ ހައްގު މި ޒަރީއާއިން ލިބިގެން ދާނެ. އެހެން އަޅުގަނޑު ދަންނަވަނީ މި ޑިޖިޓަލް ގާނޫނު ނުވަތަ ޑިޖިޓަލް 2.0 ގާނޫނަކީ ވަރަށް މުހިއްމު ގާނޫނެކޭ. ދުނިޔެ ތަރައްގީވެ ކުރިއަރަމުންދާ ވާހަކަ މެމްބަރުން ދެއްކެވިއިރުގަ އަޅުގަނޑު އެ މިސްރާބުން ދަތުރުކުރަން އެބަޖެހޭ. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަގީގަތުގަ މި ގާނޫނު އައިމަ ކަރަޕްޝަން އެކަނި ނެތިގެން ދަނީކީ ނޫން. އިއްޒަތްތެރި ރައީސް، ކަރަޕްޝަން ނެތިގެން ދަނީކީ ނޫން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އެތައް ގުނައަކަށް ކުރިއަށްދާ ކަމަކަށް މިކަން ވެގެން ދޭ. ދިރާސާތައް ދައްކަނީ މި ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން އައިމަ އަޅުގަނޑުމެން އިޤްތިޞާދު ހަރުދަނާވެގެން ދާނެކަން، އަޅުގަނޑުމެން އިޤްތިޞާދަށް އެތައް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން، އަޅުގަނޑުމެންނަށް ބޭކާރު ގޮތުގަ ކުރެވޭ ޚަރަދު އެތައް ގުނައަކުން ކުޑަކުރެވިގެން ދާނެކަން. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މިހާރު ކުރަމުންދާ މަސައްކަތާ އެކީގަ އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަވެސް، މިއަހަރުގެ މެދެއްހާ ހިސާބުގަވެސް އަޅުގަނޑުމެންގެ ސަރުކާރު އޮފީސްތަކުން މިކަންކަން ވަރަށް ރަނގަޅަށް ރައްޔިތުންނަށް ފެނިގެން ދާނެ. މި ގާނޫނު އައުމާ އެކުގަވެސް އަދި ގާނޫނު އައުމާ ހިސާބަށް ދާއިރުވެސް ސަރުކާރު އޮފީސްތަކުން މިކަންތައްތައް ފެނިގެން ދާނެ. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ އަމާޒަކީ ޕޭޕާލެސް ސަރުކާރު އުފެއްދުން. ކަރުދާހަށް ކުރާ އެތައް މިލިއަން ހަރަދެއް މި ނިޒާމުގެ ތެރެއިން ކެނޑިގެން ދިޔުން. އެއީ ގައިމުވެސް ސަރުކާރަށް ސޭވް ކުރެވިގެން ދާނެ އެތައް ފައިސާއަކަށް ވެގެން ދާނެ. ދައުލަތުގެ އެކިއެކި ތަންތަނުގެ މައުލޫމާތު ރައްކާތެރި ކުރުމަށާ، އެކިއެކި ސޮފްޓްވެއާތަކުގެ ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ، ބަޖެޓުގެ ތެރެއިން 500އެއްހާ މިލިއަން ރުފިޔާ ހަރަދު ކުރަމުން މިހާރު ދާއިރު، އެކަމަށް ވެސް ހައްލެއް ލިބިގެން ދާނެ އެއްކަމަކަށް މި ގާނޫނު ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ހުރިހާ ކަމެއް މިގޮތަށް ފަހިވެގެން ދާއިރުގަ، މިކަންކަމުން ވައްކަން ކުރަން ބޭނުންވާ ބަޔަކު، ވައްކަން ކުރަން ބޭނުންވާ ބަޔަކު، ސަރުކާރުން ވައްކަން ކުރަން ބޭނުންވާ ބަޔަކަށް މި ގައުމުގެ ވެރިކަމަކަށް ދެނެއް ނާދެވޭނެ. އެކަން ކުރުމުގެ ފުރުސަތެއް ދެނެއް މި ގާނޫނުގެ ދަށަކުންނެއް ހަގީގަތުގަ ލިބިގެންނެއް ނުދާނެ. އެކަމެއް ނުކުރެވޭނެ. އަދި މި ގާނޫނުގެ ބައެއް މާއްދާތަކަށް އަޅުގަނޑު ހަމަ އަދި ފަހުން ހަމަ ކުޑަކުޑަ ވާހަކަ ދައްކާލާނަން. އެހެންނަމަވެސް އަޅުގަނޑު މި ހިތަށް އެރީ މި ބައެއް ބޭފުޅުން މިތާގެ އެމްޑީޕީގެ ބައެއް ބޭފުޅުން އެ ދައްކަވާ ގޮތަކަށް ނޫނޭ މި ގާނޫނު ބައްޓަން ކުރެވިފަ މި އޮތީކީއެއް. އެއަށްވުރެ މާ ފުރިހަމަކޮށް މި ގާނޫނު ބައްޓަން ކުރެވިފަ މި އޮތީ. މި ގާނޫނުގެ ދަށުން އަނެއް ޑިޖިޓަލް އައިޑެންޓިޓީއެއް ގާއިމް ކުރެވި، މި ގާނޫނުގެ ދަށުން މި ޑިޖިޓަލް ފަސްޓް، ބަރާބަރަށް މި ސަރުކާރުގެ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ، ސަރުކާރު ނިޒާމް ދޭ ހިދުމަތްތައް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް ކުރެވޭ ދާތަން މި ފެންނަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވިޝަނަރީ ލީޑަރުން ގައުމުތަކުގެ ވެރިކަން ކުރަން ވަޑައިގަތީމަ ފެންނާނެ މަންޒަރު އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ގައުމުތަކުގަ ހިދުމަތްތައް މިއަދު ޑިޖިޓަލައިޒް ކޮށް، ސްމާޓް ފޯނުން ނުކުރެވޭ ކަމެއް މިއަދު ގިނަ ގައުމުތަކުގަ ކުރެވިގެން ނުދާތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. އެހެން ނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑުމެން މިއަދު މި ގައުމު މިހާ ހިސާބަށް އާއިރުގަވެސް އަޅުގަނޑުމެންނަށް މިފަދަ ކަމަކަށް ވިސްނާލި ވެރިޔަކުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެނެއް ނުދޭ. މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނިއްޔާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިއަދު މި ކުރާ ކަމަކީ މުޅި ދިވެހިރާއްޖޭގަ އުތުރާ ދެކުނުން އަދި ކޮންމެ އަތޮޅަކުން ކޮންމެ ރަށަކުން ކޮންމެ ގެޔަކަށް ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ހުރިހާ އޮފީހެއް އެމީހެއްގެ ސްމާޓް ފޯނަށް ލާދޭ މަންޒަރު އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، މީގެ ފަސޭހައެއް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ކޮންމެ އޮފީހަކަށް ގޮއްސަ އެ އޮފީހެއްގެ ކައުންޓަރަށް ގޮސް އާދޭސްކޮށްގެން އޮފީސްތަކުގެ ހިދުމަތް އަޅުގަނޑުމެން ހޯދަމުން ދާ ތަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިއަދުގެ އިއްޒަތްތެރި ރައީސް ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހުގަ އެމަނިކުފާނު އިސްކުރެއްވީ މުޅި ރާއްޖެ ޑިޖިޓަލައިޒްކޮށް، މި ހިދުމަތްތައް އެމީހަކު އަތުގަ އޮންނަ ސްމާޓް ފޯނަކުން ދެވޭ ގޮތަށް ބައްޓަން ކުރެވިގެން ފަސޭހަކަމާ ހިދުމަތް ރައްކާތެރިކަމާ އެއްކޮށް ހިދުމަތް ދެވޭނެ ގޮތެއް ތައްޔާރު ކުރުމަށްޓަކާ ނުވަތަ އެކަން ތަންފީޒު ކުރުމަށްޓަކާ މަސައްކަތް ފެއްޓި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އޭގެ ހެއްކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދިޔައީ 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅިގެން އެ މަސައްކަތް މިއަދު ފުރިހަމަ ކުރައްވާ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، މީގެ ފަސޭހައާ ލާބަ ލިބިގެން ދާނީ މި ގައުމުގެ ރައްޔިތުންނަށް. މި ގައުމުގެ ރައްޔިތުންނަށް، މި ގައުމުގެ ރައްޔިތުންނަށް މިއަދު އެންމެ މުހިއްމު ކަން، އެންމެ މުހިއްމު އެއް ބޭނުމަކަށް ވާނީ އެބޭފުޅުންނަށް ލިބިގަންނަ ހިދުމަތްތައް ފަސޭހަކަމާ، ހިތްހަމަޖެހުމާ، އެ އުނދަގޫތަކެއް ނެތީސް ލިބޭނެ ގޮތްތަކެއް މި ގައުމުގަ ތައްޔާރުވެގެން ދިއުން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން ދިޔައީ މި ޑިޖިޓަލައިޒް ދަށުން ރާއްޖޭގަ މުޅި ގައުމުގަ ހިދުމަތްތައް އެމީހަކު، އެމީހެއްގެ ސްމާޓް ފޯނަށް ބަދަލުވެ، ތިމަންނަ ކޮންމެ ތަނަކު ހުރިކަމުގަ ވިޔަސް އެމީހަކަށް އެ ހިދުމަތްތަކަށް އެދުވި، އެ ހިދުމަތްތައް ކުރެވޭ ގޮތާ، އެ ކުރާ ގޮތާ އެނގިގެން ދާނެ ގޮތަކަށް ސޮފްޓްވެއާ ހެދިގެން އެ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، ޑޭޓާ ރައްކާކުރާ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ އިރުގަ، އަޅުގަނޑުމެން މި ގައުމުގަ މީގެ ކުރީގަ ވެސް މިއަށްވުރެ މާ ދަތި ހާލުގަ ޑޭޓާތައް ހުރީ ރައްކާ ކުރެވިފަ. އެހެންވީމަ، ކުރިއަށް އޮތްތަނުގަ މިއަށްވުރެ މާ ފުރިހަމަޔަށް މި ގާނޫނެއްގެ ދަށުން މިކަން މި ކުރަނީ ވެސް ހަގީގަތުގަ ޑޭޓާ އެންމެ ފުރިހަމަ ގޮތުގަ ރައްކާކޮށް، ރައްޔިތުންގެ ހިދުމަތްތަކަށް ނުވަތަ ރައްޔިތުންނަށް އެދޭ ހިދުމަތްތަކަށް ނުވަތަ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ހިދުމަތް މި ފުރިހަމަ ކުރުމަށްޓަކާ ނުވަތަ ހިދުމަތް ލިބިގަތުމާ ހިދުމަތް ހޯދުމުގަ ފަސޭހަތަކެއް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މިއަދު މި ރާއްޖެ ޑިޖިޓަލައިޒް ކުރެވިގެން މި ހިދުމަތްތައް ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުންނަށް ފަސޭހަކަމާ އެއްކޮށް ގެނެސްދެވޭ މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ ގައުމުގެ ވެރިން ގައުމަށް ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހުގަ ގައުމުގަ މިފަދަ ބޮޑެތި ކަންތަކަށް އިޝާރާތް ނުކޮށް، ބޭކާރު ކަންތައްތަކަށް ރާއްޖޭގެ ފައިސާ ބޭނުންކުރަމުން ދިޔަ މަންޒަރު. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ މީގެ ބަދަލުގަ މީ ރާއްޖޭގަ އިމިގްރޭޝަން ކަމުގަ ވިޔަސް، އަދި ރާއްޖޭގަ މިފަދަ ބޮޑެތި ކަންތަކަށް މިއަދުގެ ސަރުކާރުން ހައްލު ހޯއްދަވައިދޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ރާއްޖޭގެ ބޭރު މީހުންނަށް ބަލާލާއިރުގަ އިއްޒަތްތެރި ރައީސް ބައްލަވާ މިއަދު ބޭރު މީހުންގެ މައްސަލަތައް އެވަނީ 100% ހައްލުކޮށްދެއްވާފަ. ކީއްވެގެންތޯ؟ ރަނގަޅު ސޮފްޓްވެއާ ރަނގަޅަށް މި ނިޒާމްތައް ހިނގަން ފެށީމަ، ހިނގަން ފެށީމަ، ނުވަތަ މި ތަންފީޒު ކުރާތީވެ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ އިރާދަ ކުރެއްވިއްޔާ 2.0 ވެސް މި ގައުމުގަ ފެށި، މި ރަނގަޅަށް ތަންފީޒު ކުރާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދާ އިރުގަ، އޭރުން މިހިރަ މައްސަލަތަކަށް ހައްލު ލިބޭނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، ސަރުކާރު ކޮންމެ އޮފީހެއް މިއަދު އަޅުގަނޑުމެންގެ މި ސްމާޓް ފޯނަށް މި ބަދަލުކޮށްލަނީ. މީގެ ބޭނުމަކީ ކޮބާތޯ؟ މީގެ ބޭނުމަކީ ފަސޭހަކަމާ ރައްކާތެރިކަމާ އެއްކޮށް ހިދުމަތް ދިނުން. މިއަދު އަޅުގަނޑުމެންގެ ރައްޔިތުން ސަރުކާރުގެ އޮފީހަކަށް ގުޅާލީމަ އެތަނުން ޖަވާބެއް ނުލިބޭ. މެއިލެއް ކޮށްލީމަ އެ ޖަވާބު ނުލިބޭ އެއްމަސް ދުވަސް ދާއިރުގަ. އޭގެ ބަދަލުގަ މިފަދަ ހިދުމަތްތައް ތައާރަފްވެގެން ދިޔާމަ، މިފަދަ ސޮފްޓްވެއާގެ ޒަރީއާއިން މި ހިދުމަތްތައް ރާއްޖޭގެ ރައްޔިތުންނަށް ދެވެން ފެށީމަ، މި މައްސަލަތަކަށް ހައްލު ލިބޭނެ. އިއްޒަތްތެރި ރައީސް، މީގެ ފަސޭހައާ ލާބަ ލިބިގެން ދާނީ ހަމަ ދިވެހި ރައްޔިތުންނަށް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ 2.0 އަކީ ހަގީގަތުގަ ވެސް މި ގައުމަށް ގެންނެވޭ އިންގިލާބެކޭ. މި ސޮފްޓްވެއާގެ ދަށުން ރާއްޖޭގެ ރައްޔިތުންނަށް ފަސޭހަ ކަމާ އެއްކޮށް މި ހިދުމަތްތައް ލިބިގެން ދާނެ. އަދި ރާއްޖޭގެ ރައްޔިތުން ކޮންމެ ތަނަކު އުޅުނު ކަމުގަ ވިޔަސް އެމީހަކަށް މި ހިދުމަތްތަކަށް އެދެވިގެން ދާނެ. ނުޖެހޭނެ ކޮންމެ މީހަކު އާސް އޮފީހަށް އާސް ސަލާން ޖަހާކަށް ނުވަތަ ކައުންޓަރަށް އާސްގެން އެ ހިދުމަތް ލިބިގަންނާކަށެއް. އެމީހަކު ހުރި ތަނަކުން، އެމީހަކު ހުރި ތަނަކުން އެމީހަކުގެ ފޯނު ބޭނުންކޮށްލީމަ އެ ހިސާބުން އެމީހަކަށް މި ހިދުމަތްތައް ލިބިގެން ދާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ހުށައެޅިގެން މިދިޔަ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލް. މި ބިލް ހުށައެޅިގެން ދިޔައިރުވެސް އަޅުގަނޑުމެންނަށް އިނގޭ އެމްޑީޕީއިން މި ބިލާ ދެކޮޅު ހަދާނެކަން. ވައްކަމާ ކަރަޕްޝަނާ މިކަންކަން ހުއްޓުވަން ސަރުކާރުން މި މަޖިލީހުން ކުރާ ކޮންމެ މަސައްކަތަކާ އެމްޑީޕީން ދެކޮޅުވާނެކަން އެއީ އަޅުގަނޑުމެން އޮޅިފަ އޮތްކަމެއް ނޫން. އެމްޑީޕީއަށް 2018 ވަނަ އަހަރު ވެރިކަން ލިބުނު އިރު، އަދި އެ ފަސް އަހަރުގެ ތެރޭގަ ވައްކަން ކުރުން ނޫން އިތުރު ކަމެއް ނުކުރެވުނު ބަޔަކަށް، ވައްކަމާ ކަރަޕްޝަނާ ދެކޮޅަށް ކޮންމެ ބަޔަކު ކޮންމެ މަސައްކަތެއް ކުރިޔަސް، އެމްޑީޕީއަށް ހެދޭނީ ދެކޮޅު. މި ބިލަށް މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދެއްކެވި ބައެއް އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވަމުން، މި ބިލުގެ މުޅި މާނަ ގެއްލޭ ގޮތަށް، މި ބިލުގެ މަގުސަދު މުޅިން ދިވެހި ރައްޔިތުންނަށް އޮޅޭނެ ގޮތަށް ވާހަކަ ދައްކަމުން އެ ގެންދަވަނީ. ހަގީގަތުގަ މި ބިލާ އެކީގަ ދިވެހިރާއްޖޭގަ ކޮންމެ ޒަމާނަކުން، ކޮންމެ އިރަކު، ކޮންމެ ބަޔަކު ވެރިކަމުގަ ތިއްބަސް، ކަރަޕްޝަނަށް ކުރިން ހުޅުވިފަހުރި ދޮރުތައް ބަންދުވެގެން ދާނެތީ. ވައްކަން ކުރުމަށް ހުޅުވިފަހުރި ދޮރުތައް ބަންދުވެގެން ދާނެތީ. ދެން މި އިއްޒަތްތެރި މަޖިލީހުގެ ވާހަކަ ދައްކަވަމުން ބައެއް މެމްބަރުން ފާހަގަކުރެއްވި ހަރަދުގެ ވާހަކަ. ހަރަދުތަކެއް ބަދަލުތަކެއް އަންނައިރު ހިނގާނެ. ހަރަދުތަކުގެ ވާހަކަ ދައްކާއިރު ސަލާމަތް ކުރެވެނީ ކިހާވަރެއްތޯ ވެސް އަޅުގަނޑު ބަލަންޖެހޭ. މި ބިލާ އެކީގަ އަޅުގަނޑުމެންނަށް 2027، 28 މި ހިސާބަށް ދާއިރު އަހަރެއްގެ ތެރޭގަ ތަފާތު އެކިއެކި ކަންކަމަށް ކަރުދާހާ، ސްޓޯރޭޖާ މިކަހަލަ އެތައް ކަމަކަށް ގާތްގަނޑަކަށް ސަރުކާރުގެ މިނިސްޓްރީތަކާ، ކުންފުނިތަކާ، ރަށްރަށުގެ ކައުންސިލްތަކާ، ތަފާތު މުއައްސަސާތަކާ، އިދާރާތަކުން 500 މިލިއަނެއްހާ ރުފިޔާ އަހަރެއްގެ މައްޗަށް އެބަ ހަރަދު ކުރޭ. އޭގެ ތެރެއިން މި ބިލާ އެކީގަ މި ދިވެހި ރާއްޖެއަށް ދިވެހި ރައްޔިތުންގެ ފައިސާއިން މިދެންނެވި އަދަދުގެ ގާތްގަނޑަކަށް 70% އެބަ ސަލާމަތް ކުރެވޭ. އެހެންވެ ހަރަދަށް ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް އެއްޗަކީ، އަދި މި ބިލާ މަޝްވަރާ އެކި އެކި ގޮތްގޮތުން އެކި އެކި ފަރާތްތަކުން އަޅުގަނޑަށް ހޯދުނު ހޯދުމުން ލިބިފައި އޮތް މައުލޫމާތަށް ބަލާއިރު، 70% އެތައް ސަތޭކަ މިލިއަނެއް އަޅުގަނޑުމެންނަށް އެބަ ސަލާމަތް ކުރެވޭ. ޑިޖިޓަލް ރާއްޖެއަކަށް ދާން ސީދާ މި މަޖިލީހުގަ އެމްޑީޕީގެ މެމްބަރުން ދެކޮޅު ހެދީމަ އަޅުގަނޑުމެންނަށް އެމްޑީޕީގެ ސިޔާސަތު އޮތްގޮތް ވަރަށް ބޮޑަށް އެބަ ސާފުވޭ. 2023ގެ ރިޔާސީ އިންތިހާބުގަ މި ވާހަކަ، މި ވައުދުތަކުގެ ވާހަކަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ދެއްކެވިއިރު، އެމްޑީޕީން ދެއްކި ވާހަކަތައް މިއަދު އަނެއްކާވެސް އެހެން ގޮތަކަށް ޓްވިސްޓް ކޮށްލާގެން މި ބިލު މި ގެންނަނީ ކޮންމެސް އެހެން ސަބަބުތަކެކޭ ކިޔާގެން ވާހަކަ މި މަޖިލީހުގަ ދައްކާތީ އަޅުގަނޑު ހަމަ އެކަމާ ވަރަށް ބޮޑަށް ހިތާމަކުރަން. މި ބިލު އެއްކޮށް ކިޔާލީމަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮބެ މި ބިލުން އަޅުގަނޑުމެން ހާސިލު ކުރަން މިއުޅޭ ކަންތައް. މި ވާހަކަޔަކީ، މި ކަމަކީ ދިވެހި ރާއްޖޭން ކޮންމެހެން ވެސް ދިވެހިރާއްޖެ މިއަދާ ހިސާބަށް އައިސް މި އޮތްއިރު ކޮންމެހެން ވެސް ގެންނަން ޖެހޭ ބަދަލުތަކެއް. ދުނިޔެ މި އަންނަ ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ގޮތްތައް ވެސް ބަދަލުވާން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި މަޖިލީހުގަ ވާހަކަފުޅު ދައްކަވަމުން ދެއްކި ވާހަކަ، މި ބިލުއާ ނުވެސް ގުޅޭ، މި ބިލުން ހާސިލް ކުރަން ނުވެސް އުޅޭ ކަމެއްގެ ވާހަކަ. އެފަދަ ވާހަކަތަކުން ދިވެހި ރައްޔިތުންނަށް ކަންތައްތައް އޮޅުވާލާގެން ކަންތައްތައް ކުރުމަކީ އެމްޑީޕީން އަބަދުވެސް ކުރާ ކަމެއް. މި މަޖިލީހުގަ ރައްޔިތުންގެ ބާރުވެރިކަން އިތުރު ކުރުމަށް ރައްޔިތުންގެ ފަރާތުން ބަހެއް ހޯދާގެން ނޫނީ ރައްޔިތުންނާ ގުޅޭ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ. މި ނިޒާމީ ނުކުތާއަށް ފުރުސަތު އަރުވާނަން ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މި ބިލް އަޅުގަނޑު ކިޔައިފިން. އެއްވެސް ތަނެއްގަ އެމްޑީޕީއޭ ކިޔާފަ، އެމްޑީޕީ ސަރުކާރޭ ކިޔާފަ އޮތް ތަނެއް ނެތް. ރައީސް އެމްޑީޕީ ކިޔާ މި ބިލާ ގުޅުވައިގެން ދައްކާ ވާހަކަ ހުއްޓުވުމަކީ އެ ރައީސްގެ ވާޖިބެއް މިއަދު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުމަށް އެދެން. މި ނިޒާމީ ނުކުތާއެއް ކަމަކަށް އަޅުގަނޑު ބަލައެއް ނުގަންނަން. ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދެން. މި ބިލުގެ ތެރެއިން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަށް މި ބިލް އެއްކޮށް ކިޔާލީމަ މީގަ ދިވެހިރާއްޖެއަށް އަދި ދިވެހިރާއްޖޭގަ ކުރިއަށް އަންނަން އޮތް ޖީލްތަކަށް ވެސް މި ބިލުން ލިބޭނެ ފައިދާތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑުމެން މިއަދުގެ އެމްޑީޕީގެ ޗެއާޕާސަން ވާހަކަފުޅު ބައްޓަން ކުރައްވާފަ ހުރި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ މާޒީގަ ކަންތައްތައް ހިނގި ގޮތުގެ ވާހަކަ ނުދައްކައެއް ކުރިއަށް ކަންތައްތަކެއް ރަނގަޅެއް ނުކުރެވޭނެ. ގައުމު ދަރުވާލީ ކޮން ބައެއްތޯ އެ އަޅުގަނޑު ބަލަން ޖެހޭ ކަމެއް. އަންނަން އޮތް ޖީލުތަކަށް އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ ކަންތައްތައް ކޮށްފަ އޮތް ގޮތަކީ އިނގެން ޖެހޭނެ ކަމެއް. އެހެންވީމަ، މިފަދަ ބިލަކަށް އަޅުގަނޑު ވާހަކަ ދައްކާއިރު، މި ރާއްޖޭގަ އެމްޑީޕީން ވެރިކަން ކުރިއިރު ކަންތައްތައް ކޮށްފައި ގޮތާ ވައްކަން ކުރުމަށް އެމްޑީޕީން ހުޅުވި ދޮރުތައް އަޅުގަނޑުމެން މި ބިލާއެކީގަ ބަންދު ކުރަން ދާއިރު، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކުރީގަ މާޒީގަ އެމްޑީޕީން ކަންތައްތައް ކުރި ގޮތުގެ ވާހަކަ ދައްކަން ޖެހޭ. ޕީއެންސީން ވައްކަން ހުއްޓުވުމަށް، ކަރަޕްޝަން ހުއްޓުވުމަށް ތަފާތު އެކި އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ބިލުތަކަށް، ގާނޫނުތަކަށް ބަދަލު ގެނެސްގެން މިދައްކާ ވާހަކަތައް ދިވެހި ރާއްޖޭގެ ލޮބެތި ރައްޔިތުންނަށް ސާފުކޮށް އެނގެންޖެހޭ. އަޅުގަނޑަށް އެނގޭ އެމްޑީޕީގެ މި މަޖިލީހުގެ ޕީޖީ ލީޑަރު، ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އެބޭފުޅުންނަށްވެސް ހަގީގަތުގަ އުނދަގޫވެގެން މި އުޅެނީ މިފަދަ ބިލްތައް މި މަޖިލީހަށް ހުށައެޅި، ޒަމާނެއްގެ ކޮޅުން އެމްޑީޕީއަށް ވެރިކަން ލިބުނަސް ކުރީގަ އެމްޑީޕީގެ ދެވެރިކަމުގަ ދިވެހިރާއްޖޭގެ ދައުލަތް ނޮޅާލިހެން ދެން ނޮޅާ ނުލެވޭނެތީ ހަގީގަތުގަ. އެހެންވީމަ، މިކަންކަމާ މިބިލާ އަޅުގަނޑު މިދައްކާ ވާހަކަޔާ އެބޭބޭފުޅުންނަށް ދެކޮޅު ހެދޭނެ. އެއީ އެބޭފުޅުންގެ އެމްޑީޕީގެ ތަބީއަތުގަ އޮތްކަމެއްވީމަ ހަގީގަތުގަ އެގޮތަށް އެ ކަންތައްތައް އެ ކުރެވެނީ. އިއްޒަތްތެރި ރައީސް، މިހާރު މިއޮންނަ ގޮތުން މި މަޖިލީހުގަ ހަމަ ވާހަކަ ދެއްކެވި ވަރަށް ބޮޑަށް ކަންތައްތައް އޮޅުވާލަން އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ދައްކަވާފަ ހުރީމަ އަޅުގަނޑު ވާހަކަ މި ދައްކާލަނީ. ޑޭޓާ ރައްކާތެރި ކުރުމަށް ގާނޫނެއް މި މަޖިލީހަށް ވެއްދިއްޖެ. ސައިބާ ސެކިއުރިޓީ ގާނޫނެއް މި މަޖިލީހަށް ވެއްދިއްޖެ. ކުރީގަވެސް މިއަދާ ހިސާބަށް އައިރުވެސް ޒާތީ ތަފާތު މައުލޫމާތުތައް ތަފާތު ގޮޅިގޮޅީގަ ރައްކާ ކުރެވިފަ އެބަހުރި. މި ޑޭޓާތައް ދިވެހި ރާއްޖޭގަ މިދެންނެވި ގޮތަށް ހުރެމެ، މި ޑޭޓާތަކަށް ގާނޫނީ ރައްކާތެރިކަމެއް ހަގީގަތުގަ މިއަދާ ހިސާބަށް އައިރުވެސް ދެވިފައެއް ނެތް. މި ސަރުކާރުން، މި މަޖިލީހުން ގާނޫނީ ގޮތުން މިދެންނެވި ޒާތީ މައުލޫމާތުތައް ރައްކާ ކުރުމަށް ގާނޫނީ ބާރުވެރިކަމެއް ހަގީގަތުގަ ދޭން މަސައްކަތް މި ކުރަނީ. އެއްވެސް ސަރުކާރަކުން މިދެންނެވި ގާނޫނީ ބާރުވެރިކަން ދޭކަށް މަސައްކަތެއް ނުކުރޭ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރެއްވި މި މައުލޫމާތަށް ހުރޭ ތިމަންނަމެން ގާނޫނީ ބާރުވެރިކަން މިއަށް ދޭން ދެކޮޅޭ. މި މަޖިލީހުގަ ވާހަކަ ދައްކަވަމުން ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން ގާނޫނީ ބާރުވެރިކަން ޒާތީ މައުލޫމާތު ރައްކާތެރި ކުރުމަށް ދޭން ދެކޮޅު ކަމަށް ބުނުން. މީ ހަގީގަތުގަ ދެރަކަމެއް. އަޅުގަނޑުމެން ގާނޫނީ ރައްކާތެރިކަމެއް މިކަންކަމަށް ދޭން ޖެހެނީ މިފަދަ މައުލޫމާތެއް ނޫނީ ޒާތީ މައުލޫމާތެއް ބޭރުވިޔަ ނުދިނުމަށްޓަކާ. ބޭރުވިޔަ ނުދިނުމަށްޓަކާ އެޔަށް ބާރެއް ދޭން ވެގެން. ކުރީ ގޮތްގޮތުން ވެއްޖިއްޔާ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވުމަށް އެދެން. މި ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ މުހައްމަދު ޝަމްހީދަށް އަޅުގަނޑު ފުރުސަތު އެބަ އަރުވަން ނިޒާމީ ނުކުތާއަކަށް. އިއްޒަތްތެރި ރައީސް، މަޖިލީހުގެ ޔައުމިއްޔާގަ ލިޔުންތައް ހުންނައިރު، ސީދާ ކަނޑައެޅިގެން އަޅުގަނޑު ނުދައްކާ ވާހަކައެއް ދެންމެ ވާހަކަ ދެއްކެން ދިޔަ އިއްޒަތްތެރި މަޖިލީހުގަ، މި މަޖިލީހުގަ އެ ފާޅުކުރި އަޅުގަނޑު ނުދައްކާ ވާހަކައެއް. އާދެ، މި ދެންމެގަ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ނިޒާމީ ނުކުތާއެއް ކަމަށް ބަލައިގަންނަން. އެ މަނިކުފާނުގެ ވާހަކަފުޅުގަ އެގޮތަށް ވިދާޅުވެފައެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު މި އެދެން ހަމަ ވާހަކަފުޅު ދައްކަވާއިރު، އެއްވެސް މެމްބަރަކު އެހެން މެމްބަރަކު ދައްކަވާ ވާހަކަފުޅު ދެއްކެވި ގޮތަށް ނޫން ގޮތަށް މާނަ ކުރައްވައިގެން ވާހަކަފުޅު ނުދެއްކެވުމަށް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅު މިދެންނެވީ ދެއްކެވި ވާހަކަފުޅުގަ އެގޮތަށް މާނަ ނެގޭ ގޮތަށް ވާހަކަ ދެއްކެވީމަ އެކަން އަޅުގަނޑު މި ސާފުކޮށްލަ ދިނީ. އެ ދިވެހި ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވާހަކަ ދެއްކެވީމަ މިކަން އަޅުގަނޑު ސާފުކޮށްލަ ދިނުމުގެ ގޮތުން އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީގެ ވެރިކަމެއްގެ ތެރޭގަ ދިވެހި ރާއްޖޭގަ ރެކޯޑް އަދަދަކަށް ލޯނުތައް ނެގި، ޕްރޮޖެކްޓްތައް ނުހިނގާ އޮތުމަކީ އަޅުގަނޑުމެންނަށް މާޒީން ފެންނަން އޮތް ކަންތައްތައް. މިކަންކަން އަޅުގަނޑުމެން، މިކަންކަމުގެ ވާހަކަ އަޅުގަނޑު މިފަދަ ބިލަކަށް ވާހަކަ ދައްކާއިރު ބަހުސްކުރާ ދައްކަން ޖެހޭ. ފެނާ ނަރުދަމާގެ ވާހަކަ މި މަޖިލީހުގަ ދެއްކިއިރު، އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ ނިންމަން ހަގީގަތުގަ ގާނޫނުން މަތިކޮށްފަ އޮއްވާ، އެ މުއްދަތުތައް އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ މަޖިލީހެއް އޮތީމަ ބަދަލުކޮށްލިއިރު، 2019 ވަނަ އަހަރު ފެށިފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ 12% ނުނިމި ހުރި. ދިވެހި ރާއްޖޭގަ އެމްޑީޕީން ދެވަނަ ފަހަރަށް ވެރިކަމާ ހަވާލުވިއިރު ގާތްގަނޑަކަށް 28% ނިންމަން އޮތް ކަމެއް. 5 އަހަރުގެ ތެރޭގަ މިކަންކަމުގެ 12%، 13% ނުނިންމި އޮތީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި މަޖިލީހުން މި ގެނައި ބަދަލާ އެކީގަ އެ މުއްދަތަށް އަޅުގަނޑުމެންގެ މި ސަރުކާރުން އެކަންކަން ވެސް ނިންމާނެ. އިއްޒަތްތެރި ރައީސް، ޑިޖިޓަލް ރާއްޖެއަކަށް ދަތުރު ކުރަން އަޅުގަނޑުމެން މި ފަށާ މަސައްކަތުގަ ހަމަގައިމުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މީ މިއަދުގެ ޒުވާނުންނަށް ތަފާތު އެކި ފަސޭހަތައް ޒުވާނުންގެ ވިސްނުމަށް އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރުމަށް، ޒުވާނުން އިތުރަށް ބާރުވެރި ކުރުވޭނެ ގޮތަށް، ގޮތްތަކަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެންނަށް އެޅޭ ފިޔަވަޅެއް ހަގީގަތުގަ މި ފިޔަވަޅަކީ. ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން މި ކަންކަން އިސްލާހުކޮށް، ވައްކަމަށް ހުޅުވިފަހުރި ދޮރުތައް ބަންދުކޮށް، އެއް ޕްލެޓްފޯމެއްގެ ތެރޭގަ މަސައްކަތްކޮށް، ކަރުދާހަށް މި ދައުލަތުން ދިވެހި ރައްޔިތުންގެ ފައިސާއިން މިކުރާ ހޭދަ ކުޑަކުރުމަށް މިކުރާ މަސައްކަތްތަކާ އެކީގަ އަޅުގަނޑަށް ގަބޫލު ކުރޭ ގޮތުގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ތިއްބެވި އެމްޑީޕީގެ މެމްބަރުން ވެސް ހަގީގަތުގަ މިކަންކަމަށް ސަޕޯޓުކޮށް ތާއީދު ކޮށްދޭނެ. ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ހެވޭގަ އެދޭ ކަމަށް ވަންޏާ މި ބިލަށް ހަމަގައިމުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރޭ ގޮތުގަ އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުން ވެސް ތާއީދު ކުރާނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތާމައަކީ ފާހަގަކުރަން، ސިޔާސީ ވިސްނުމެއްގަ ވިޔަސް އަދި ކޮންމެ ވިސްނުމެއްގަ ވިޔަސް މިކަންކަމުގަ އެމްޑީޕީގެ މެމްބަރުން ދެކޮޅު ހަދަމުން ދާތީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެމްޑީޕީގެ ވިސްނުމުގަ އަދިވެސް 2018އިން 2023އަށް ކުރެވުނު ވެރިކަމުގަ. އިއްޒަތްތެރި ރައީސް، މި ހަމަ މި ބިލާ ގުޅުން ހުރި ކަމެއް ވީމަ އިނގޭތޯ؟ އެ ވެރިކަމުގެ ތެރޭގަ ވައްކަމަށް ހުޅުވިފަހުރި ދޮރުތައް މި ބިލާއެކީގަ ބަންދު ކުރެވިގެން ދާތީ އެކަމުގެ ހަގީގަތުގަ އުނދަގުލެއް ވެގެން އެމްޑީޕީގެ މެމްބަރުން މި މަޖިލީހުގަ ވާހަކަ ދައްކަވަން މިދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ މި މަޖިލީހުގަ ފުރިހަމަ ރަނގަޅު ބަހުސެއް ކުރެވި، މި ބިލު މި މަޖިލީހުން ފާސްވެގެން ދާނީ ކޮމިޓީ މަރުހަލާގަ މި ބިލާ ގުޅޭ ގޮތުން ރަނގަޅަށް ސްޓޭކްހޯލްޑަރުންގެ ހިޔާލާ މަޝްވަރާ ހޯދިގެން، މި ބިލަށް ކޮމިޓީ މަރުހަލާގަ ގެންނަން ޖެހޭ ބަދަލުތައް ފުރިހަމަ ގޮތުގަ ގެނެވިގެން. ޕީއެންސީގެ ސުޕަ މެޖޯރިޓީ މަޖިލީހުން ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިއަދާ ހިސާބަށް މި ކުރެވިފަހުރި މަސައްކަތްތަކުގަ މި ސަރުކާރުގެ ފަރާތުން ހުށަހެޅިފަހުރި ބިލްތަކުގެ ފައިދާ އަޅުގަނޑުމެންނަށް ކުރާކަން އަޅުގަނޑަށް ފެންނަން އޮތް އެންމެ ބޮޑު އެއް ހެއްކަކީ މި މަޖިލީހަށް ސޮވަރެން ޑިވެލޮޕްމަންޓް ގާނޫނު އިސްލާހު ކުރެވި، ދައުލަތުގެ ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނަށް ގެނެވުނު ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް އެމްޑީޕީގެ ސަރުކާރުން ނަގާފައި ރިކޯޑު ލޯނުތައް ދައްކަން ހަގީގަތުގަ މަގުފަހިވެގެން ދިޔައީ. އެ ލޯނުތައް ނުދެއްކުނު ނަމަ ދިވެހިރާއްޖެ އޮންނާނީ ޑިފޯލްޓްވެފަ، ލަންކާއަށް ޖެހުނު ހާލަށްވުރެން ބޮޑު ހާލެއް މި ރާއްޖެއަށް ޖެހިގެން ދާނީ. އެމްޑީޕީގެ ސަރުކާރުން ކޮށްފަހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ޓެކުލް ކުރަން ހަގީގަތުގަ ލިބުނީ ސަރުކާރުގެ އިޤްތިޞާދީ ސިޔާސަތުތައް، މާލީ ސިޔާސަތުތަކާ އެކީގަ މި މަޖިލީހަށް ސަރުކާރުން ހުށަހެޅި ބިލްތަކާ، އެ ބިލްތަކުން ހަގީގަތުގަ ލިބުނު ފައިދާތަކާ އެކީގަ ދިވެހި ރައްޔިތުންނަށް. އެހެންވީމަ، މިފަދަ ކޮންމެ ބިލެއް ހުށަހެޅިގެން މި މަޖިލީހަށް ގޮސް ރައްޔިތުންނަށް މިކަންކަމުގެ ފައިދާ ނުވާކަމަށް އެމްޑީޕީން ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިދެންނެވި ބިލްތަކުން ހަގީގަތުގަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ފައިދާ ވީ ފަދައިން މި ބިލުން ވެސް އިރާދަ ކުރެއްވިއްޔާ މި ދިވެހި ރާއްޖެއަށް، ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް، އަންނަން އޮތް ޖީލްތަކަށް، ޒުވާނުންނަށް އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ތަފާތު މަތީ ދަރަޖައެއްގަ ފައިދާތައް ލިބިގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މި ނިޒާމީ ނުކުތާއަށް އެދިވަޑައިގަންނަވަން ވާނީ އިނގޭތޯ މި ކަމެއް ހިނގަމުންދާ ވަގުތު. މިވަގުތު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ، އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅިފަ މިވާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މިފަދަ ބިލެއް ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ފަރާތުން އާދެ، އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުއްވާ ދެއްވި ކަމީ އަޅުގަނޑު އެމަނިކުފާނަށް ހާއްސަ ޝުކުރެއް އަދާކުރާ ކަމެއް. އަދި މި ބިލް ހުށަހަޅާ ދެއްވި ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީއަށް ވެސް ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ ހަމައެކަނި ޓެކްނޮލޮޖީއާ ގުޅުންހުރި ބިލެއް ނޫން. ދިވެހިރާއްޖެ ޑިޖިޓަލް ފަސްޓް ނޭޝަންއަކަށް ކުރާ ދަތުރަށް ގާނޫނީ ބާރުވެރިކަން މި ބިލުން ލިބިގެންދޭ. އިއްޒަތްތެރި ރައީސް، މިއަދުގެ މަޖިލީހުގަ އިދިކޮޅު ފަރާތްތަކުން މި ބިލަށް ވާހަކަ ދެއްކިއިރު، އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ހަގީގަތުގަވެސް މި ބިލުގަ ލިޔެފައި އެއްޗެއް ވިދާޅުވެފަ ބައްލަވާފަ ނެތްކަން. މި ބިލުގަ އެއްވެސް ހިސާބެއްގަ، އެއްވެސް ތަނެއްގަ އީ-ވޯޓިންގެ ވާހަކައެއް އެއްވެސް ވަރަކަށް ދައްކާފައެއް ނެތް. މި ބިލުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ، އިއްޒަތްތެރި ރައީސް، ޒަމާނުއްސުރެން ދިވެހިރާއްޖޭގެ މި ހިންގުމުގެ ނިޒާމުގެ ތެރޭގަ، ސަރުކާރުތަކުގެ ނިޒާމުގެ ތެރޭގަ މި ކޮރަޕްޝަނަށް ފަސާދަޔަށް ހުޅުވިފައިވާ ދޮރުތައް ހަގީގީ މާނާގަ ބަންދުކުރުން. މިއަދު މިކަން އޮތް ހިސާބުން މިކަމަކީ ވަކިވަކި އޮފީސްތައް، ވަކިވަކި މިނިސްޓްރީތަކަށް، ވަކި ގަވާއިދުތަކެއް ހަދައިގެން އެތަންތަން ރަނގަޅުކުރަން އެ ފުރުސަތެއް މިއަދަކު ނެތް. މިއަދު އެކަން ކުރަން މިޖެހެނީ މިކަހަލަ ގާނޫނެއްގެ ތެރެއިން ޖުމްލަ ހައްލެއް ލިބިދެވޭނެ ގޮތަށް. އަޅުގަނޑުމެން މިއަދު ރައްޔިތުން ހިދުމަތް ހޯދަން މިއަދުވެސް އީފާސްގެ ނިޒާމް ދިވެހިރާއްޖޭގެ ތައާރަފްވެފަ އެބައޮތް. ވަރަށް ރަނގަޅަށް ކުރިއަށް އެދަނީ. މީގެން އަޅުގަނޑު މި ދެނީ މި ހުރިހާ ކަންތައްތަކަށް ގާނޫނީ ބާރުވެރިކަމެއް. މީގެ ކުރިން ރާއްޖޭގެ އަޅުގަނޑުމެން މި ތިބީ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ. މިއަދާ ހަމަޔަށް އައިއިރު މިފަދަ ގާނޫނެއް ދިވެހިރާއްޖޭގަ ހެދިފަ ނެތުމަކީ އަޅުގަނޑުމެން ހަގީގަތުގަވެސް ލަދުގަންނަން ޖެހޭނެ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް ވެރިންތަކެއް ފެނިގެން ހިނގައްޖެ، ރައްޔިތުންގެ މަޖިލީހުގެ ތަފާތު ދައުރުތަކެއް ފެނިގެން ހިނގައްޖެ. ނަޒާހަތްތެރި ވެރިކަމެއް މި ރާއްޖެ ގެންނަން ބޭނުންވީ ފުރަތަމަ ރައީސް އަޅުމެންނަށް މިއަދު މި އަޅުމެންގެ ވެރިކަމުގަ މިއަދު މި ހުންނެވި. އެހެން ދަންނަވަން މި ޖެހެނީ މިކަހަލަ ގާނޫނުތަކުން ހަގީގީ މާނާގަ މި ދިވެހިރާއްޖެ ބަދަލު ގެންނަން ބޭނުންވާ މަންޒަރު އަޅުމެންނަށް ފެންނަން މިއޮތީ. އެމަ މި ބިލަށް ތާއީދު ކުރެވެނީ މި ކަންތައްތައް ކުރަން އަޅުގަނޑުމެންނަށް ވެސް ދިވެހި ރައްޔިތުން ވޯޓު ދީފަ، އަޅުމެންނަށް އިތުބާރު ކުރައްވާފަ މަޖިލީހަށް ފޮނުއްވާފަ މިތިބީ. އިއްޒަތްތެރި ރައީސް، މިއަދު ރާއްޖޭގެ ރައްޔިތަކު ސަރުކާރުގެ އޮފީހަކުން ހިދުމަތެއް ބޭނުން ވެއްޖެ ނަމަ، އެ މީހާޔަށް އެބަ އޮވޭ އެ އޮފީހެއްގެ ނުވަތަ އެ މިނިސްޓްރީއެއްގެ އިދާރާއެއްގެ އެ މީހާ ދަންނަ ކޮންމެސް ރައްޓެހި ރަހުމަތްތެރިޔަކަށް ގުޅާލައިގެން، އެ މީހަކަށް ލިބިފަ އިންނަ ނުފޫޒާ، އެ މީހަކަށް ލިބިފަ ބާރު ބޭނުންކޮށްގެން، އެއްކަލަ މީހާ ބޭނުންވާ ކަންތައް ފަސޭހައިން ކޮށްލެވޭނެ މަގު މިއަދު މި މެނުއަލް ޕްރޮސެސްތަކުގެ ތެރެއިން ފުރުސަތު ލިބިފައި އޮތް. ޑިޖިޓަލް ނިޒާމަކަށް އަޅުމެން ދިޔައިމަ މިވާގޮތަކީ، އެ އެޕްލިކޭޝަނެއް، އެ ހިދުމަތެއް އެ ރައްޔިތު މީހާ އެދޭ ހިސާބުން ފެށިގެން އެއާމެދު ގޮތެއް ނިންމޭ ހިސާބަށް އެ ކަންތައްތައް ވަމުންދާ ގޮތް ވަރަށް ރީއްޗަށް ފެންނަން ހުންނާނެ. މާނަޔަކީ، އެ ވަޒީފާ އަދާކުރާ ފަރާތަށް ވެސް އިނގޭނެ ތިމަންނާގެ އައިޑީން ތިމަންނާ މިކުރާ ކަންތައްތައް ގޯހުން ތިމަންނަ ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ތިމަންނާ މައްޗަށް އެ މައްސަލަ ބެލުމުގަ ހެކި އޮންނާނެކަން. މިއަދުގެ ހާލަތަކީ އެ ފުރުސަތު ވެސް ނެތް. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ދޮރުތަކެއް ބަންދުވެގެން ދާނެ. މީގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް، އިއްޒަތްތެރި ރައީސް، އެ ރައްޔިތަކު ހުރި ކޮންމެ ހިސާބަކުން ޑިޖިޓަލްކޮށް އެ ރައްޔިތަކަށް ބޭނުންވާ ހިދުމަތް އެއްވެސް ރައްޔިތަކު ބާކީ ނުކޮށް، އެ ހިދުމަތް ލިބިގެންދާނެ މަގު ފަހިކޮށްދިނުން އިއްޒަތްތެރި ރައީސް. އާދެ، ކޮރަޕްޝަންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، މި ބިލު ގާނޫނަކަށް ވެގެން ގޮސް، މީގެ ދަށުން ގަވާއިދުތަކެއް ހެދިގެން ގޮސް، އަޅުމެން މިއަށް ފުރިހަމަ މަސައްކަތް ކުރަން ފެށުމުން އެންމެ މުހިއްމު އެއްކަމަކަށް އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން، ކޮރަޕްޝަނަށް ޒަމާނުއްސުރެން ހުޅުވިފައިވާ ދޮރުތައް ބަންދުވެގެން މި ދަނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ރާއްޖޭގެ އެންމެ ފަހުން ވެރިކަން ކުރެއްވި ރައީސް ވެރިކަމަށް ވަޑައިގަތީ ކޮރަޕްޝަނަށް ޒީރޯ ޓޮލަރެންސެއް ވިދާޅުވި. ވެރިކަން ނިންމާފަ ވަޑައިގެންއިރު، މުޅި ދިވެހިރާއްޖޭގެ ތާރީހުގަވެސް، ދިވެހިރާއްޖޭގެ ސަރުކާރު ކޮރަޕްޓް ނުވާހާ މިންވަރަށް ކޮރަޕްޓް ކުރައްވާފަ ވަޑައިގަތީ އިއްޒަތްތެރި ރައީސް. މުޅި ހިންގުމުގެ ނިޒާމް، މުޅި ސަރުކާރު، ސަރުކާރުގެ ކުންފުނިތައް ދިވެހިރާއްޖޭގެ ތާރީހުގަވެސް ނުދެކޭހާ މިންވަރަށް ފަސާދަކޮށްފަ ވަޑައިގަތީ. ދެން ވެރިކަމަށް އަންނަ ފަރާތަކުން މި ކަންތައްތައް އަޅުން މިދެންނެވިހެން ގަވާއިދެއްގެ ތެރެއިން، އުސޫލެއްގެ ތެރެއިން ކުރުމަށްވުރެ އެކަން ކުރުމުގެ މަގު އޮތީ ބަންދުވެފަ. މިކަހަލަ ވަރުގަދަ ގާނޫނެއް ހަރުކަށި އުސޫލުތަކެއް ގެނެސްގެން ނޫނީ އަޅުމެންނަށް މިކަން ކުރެވޭނެ ގޮތެއް ނެތް. މިފަދަ ބަދަލަކަށް އަޅުމެން ދާއިރު އިއްޒަތްތެރި ރައީސް މީގެ ނުރައްކާތެރިކަން ވެސް އެބަ އޮވޭ. އެއީ އަޅުގަނޑުމެންގެ މުޅި ނިޒާމްތައް އަޅުމެން ޑިޖިޓަލައިޒް ކުރަމުން ދާއިރު، މި ނިޒާމަށް ރައްޔިތުންގެ އިތުބާރު މީ ވަރަށް މުހިއްމު ކަމެއް. މިއާ އެކީ އެބަ އާދޭ ސައިބަ ސެކިއުރިޓީ ބިލެއްވެސް. މިއާ އެކީގަ އެބަ އާދޭ ޒާތީ މައުލޫމާތު ރައްކާތެރިކުރުން. މި ހުރިހާ ބިލްތައް އެކުވެގެން އެކީ އެއްކޮށް މަސައްކަތް ކުރަން ފެށީމަ އަޅުގަނޑުމެންނަށް މީގެ ހަގީގީ މި ފައިދާ ލިބިގެން މިދަނީ. ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވައިފި ސޮވަރިން ކްލައުޑެއްގެ ވާހަކަ. އެއީ ވަރަށް މުހިއްމު ކަމެއް އިއްޒަތްތެރި ރައީސް. މިއާ އެކީގަ މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެކި އެކި މިނިސްޓްރީތައް، އެކި ކުންފުނިތަކުގަ އެ ފަރާތްތަކުގެ ބޭނުންވާ މައުލޫމާތު، ރައްޔިތުންގެ މައުލޫމާތު ވެސް އަދި އެ މިނިސްޓްރީ ނުވަތަ އެ އިދާރާއިން ހިންގަން ބޭނުންވާ މައުލޫމާތު ވެސް މި ހުންނަނީ ވަކި ވަކިން ރައްކާ ކުރެވިފަ. މިކަހަލަ ސްޓޯރޭޖެއް ހެދުމުގެ ބޭނުމަކީ ހުރިހާ ސަރުކާރުގެ ދައުލަތުގެ ހުރިހާ އިދާރާއެއްގެ މައުލޫމާތު އެއްތަނަކުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެއްކޮށް ބެކަޕަކާ އެކީގަ ބެލެހެއްޓޭނެ ނިޒާމެއް އޮތުން. އޭރުން އަޅުގަނޑުމެންނަށް އަލިފާނުގެ ހާދިސާއެއް ނުވަތަ އެހެން ކަމަކުން ވެސް އެ ލިބިދާނެ ގެއްލުމަކުން އަޅުމެންނަށް އޮންނާނީ ފުރިހަމަ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ލިބިފަ އިއްޒަތްތެރި ރައީސް. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ އުނދަގޫވޭ ރައްޔިތުން ހިދުމަތް ހޯދަން ދާއިރު ތަފާތު އެކި އިދާރާތްތަކަށް އަޅުމެން އެބަ ޖެހޭ އެއް މައުލޫމާތެއް އެތަކެއް ފަހަރު ތަކުރާރުކޮށް ދޭން ނިޒާމެއް ރަނގަޅު ހަރުދަނާ ނިޒާމެއް ނެތުމުގެ ސަބަބުން. މި ސިސްޓަމްތައް ގާއިމްވެގެން ދިޔާމަ އަޅުގަނޑުމެންނަށް އެއްފަހަރު އެދޭ މައުލޫމާތެއް ސަރުކާރުގެ އެކި އިދާރާތްތަކާ އެ މައުލޫމާތު ހިއްސާ ކުރުމުގެ އުސޫލެއް ގާއިމް ކުރެވިގެން ދާނެ، ޕްލެޓްފޯމެއް ގާއިމް ކުރެވިގެން ދާނެ. އެހެންވީމަ ރައްޔިތުންނަކަށް ދެނެއް ނުޖެހޭނެ ސަރުކާރުގެ އިދާރާތަކުން ހިދުމަތް ލިބިގަންނަން ގޮސް ދިގު ކިއުގަ ތިބެ ތަފާތު އެކި އެކި މަރުހަލާތައް ކަނޑައްތު ކުރަން. މިގޮތަށް ދިގު ކިއުތަކުގަޔާ ގިނަ ޑޮކިއުމަންޓްތައް ހުށަހަޅަން މި ބޭނުންވާ ކަން ނުކުރެވިގެން ގިނަ ވަގުތު ނަގައިގެން ދިޔުމަކީ އިއްޒަތްތެރި ރައީސް ކޮރަޕްޝަނަށް ހުޅުވިފައިވާ ދޮރުތައް އިތުރަށް އެ ފުރުސަތު ރައްޔިތުންނަށް ލިބިގެން ދާކަމަށް. އެހެންމަ ސިސްޓަމެއްގެ ތެރެއިން މޮނިޓަ ކުރެވިގެން މިކަންކަން ކުރެވެން ފެށީމާ ބޮޑު އަޅުގަނޑުމެންނަށް މި އުއްމީދު ކުރެވޭ ބަދަލުތައް އަންނާނެކަން އެއީ އަޅުގަނޑުމެންނަށް ޝައްކެއް އޮތް ކަމެއް ނޫން. ޑިޖިޓަލް ސަރވިސް އެ އޮފީސް، މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސަސް މިހާރު އެސްޓެބްލިޝް ކުރެވިފަ އެހެރީ. މި ބިލުން މިދަނީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ގާނޫނީ ބާރުވެރިކަމެއް ދިނުން. ސަރުކާރުގެ އޮފީސްތަކުން ސޮފްޓްވެއާތައް ހަދާއިރު، އެޕްލިކޭޝަން ހަދާއިރު، ނުވަތަ ސޮފްޓްވެއާ ގަންނައިރު، އެ ސޮފްޓްވެއާ އެޕްލިކޭޝަނެއްގެ ހުންނަން ޖެހޭ ޝަރުތުތައް މިހާރު މިއޮތީ ލިޔެވިފަ ފެންނަން އެބައޮތް. މީގެ ކުރިއަކުން މިހެނެއް ނެތް. ކޮންމެ އޮފީހެއް ވެސް ވަކިވަކިން އޮޕަރޭޓް ކުރަމުން ދަނީ، އެމީހުންނަށް އެ ފަރާތްތަކަށް ކަމުދާ އެޕްލިކޭޝަނެއް، ސޮފްޓްވެއާއެއް، ލައިސަންސެއް ބޭނުން ކުރަމުން ދަނީ. އެއްވެސް ކަހަލަ ސްޓޭންޑަޑެއް އަޅުމެންނަކަށް މީގެ ކުރިން މިގޮތަށް އޮޕަރޭޓް ކުރެވޭކަށް ފެންނާކަށް ނެތް. އެމަ އުސޫލެއްގެ ތެރެއިން ކަންތައްތައް ހަމަޖެހިގެން މިދަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ޓެކްނިކަލް ބިލެއްވީމަ، ކޮމިޓީ މަރުހަލާގަ އަޅުގަނޑުމެންނަށް މި ކަމާ ބެހޭ ފަރާތްތަކުގެ މަޝްވަރާޔާ ލަފަޔާ އެކީގަ މިއަށް ގެންނަންވާ އިސްލާހުތަކެއް ހުރިޔާމަ އެ އިސްލާހުތަކެއް ގެނެސް އަޅުމެން އެންމެން ކުރަން މިއުޅޭ މަސައްކަތް ގުޅިގެން ކުރުން މީގެ އެންމެ ބޮޑު ބޭނުމަކީ. ޒަމާނުއްސުރެ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި ވާހަކަ ފާހަގަކުރަން ބޭނުން. ހަމައެކަނި މި ސަރުކާރުން އަންނަން ހުރި ސަރުކާރުތަކަށް ވެސް މީގެން ނަޒާހަތްތެރި ވެރިކަމެއް، ރައްޔިތުންނަށް ދެފުށް ފެންނަ ރަނގަޅު ސާފުތާހިރު ވެރިކަމެއް މި ރާއްޖޭގަ ކުރެވޭނެ މަގު މި ބިލް ގާނޫނަކަށް ވެގެން ދިޔާމަ އެ އުފެދިގެން އެދަނީ. އެހެންމަ އެއީ އަޅުގަނޑު މި ބިލަށް އެންމެ ބޮޑަށް ތާއީދުކުރާ އެއް ސަބަބު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުމެންގެ ހުސް ވަގުތުކޮޅާ ދޭތެރޭ އޮތީ 2 މިނެޓް. ވާހަކަފުޅު ދައްކަވަން މިވަގުތު ފުރުސަތު އަރުވަން އޮތީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. އެހެންވީމަ ފުރުސަތު އަރުވަން މައުރޫފް ޒާކިރަށް. ރައީސް، ދެ ހުސްވަގުތުކޮޅު ފަހަށް އަޅުގަނޑަށް ފުރުސަތު ބަދަލުކޮށް ދެއްވިޔާ ރަނގަޅު. އާދެ، އެހެންމަ މިހާ ހިސާބުން އަޅުގަނޑު މިއަދުގެ މި ދަންފަޅީގެ މަސައްކަތް މެދުކަނޑާލާފަ 30 މިނެޓުގެ ހުސްވަގުތުކޮޅަކަށް މި ދަނީ. އެނބުރި އަޅުމެން މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.